บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามเจ๊านะ เสียงธรรมแสงอรุณ เจ๊าวันนี้ เจ๊าวันพุธตี้ 14 เจ๊าวันพุธตี้ 14 เดือนสิงหา 2567 ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ ปบปะกับ อาตมาภาพ โอ้ ต้านอาจ๋ารย์สมชาติวันจันทร์หลับเหีย วันจันทร์บ่มา มาหยังวันปุ๊ดนี่ ย้ายวันกาบ่าเดี่ยวนี้ บ่ย้าย บ่ได้ย้ายวันเน่อ อี่แม่อี่ป้อตังหลาย อันวันนี้มาแตนครูบาอาจ๋ารย์เนาะ ต้านอาจ๋ารย์หลวงป้อต้านพระครูวัดสันบรรณะ หลวงป้อเปิ้นอัน หลวงป้อพระครูวัดสันบรรณะ ต้านพระครูปริยัติ เปิ้นอันขอพักผ่อนนะ วันนี้ขอพักผ่อน น่าจะมีภาระธุระสักอย่าง เลยบ่ได้เข้ารายการเนาะ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เมตต๋าแจ้งมาหาอาตมาภาพนะ แล้วก็แจ้งมาต๋ามตี้ได้บอกไป ก็เลยได้เตรียมตั๋ว สำหรับวันนี้ก็ทดแทนวันจันทร์เนาะ ศรัทธา ความจริงมันไปแตนกั๋นบ่ได้หรอกนะ ก็แตนเปิ้นวันนี้แหละนะ แต่ว่าวันจันทร์อาตมาต้องขอสุมาอภัยศรัทธา เนื่องจากว่าวันอาทิตย์นะ ก๋างคืนวันอาทิตย์นี่เยียะก๋านนะ ก๋างวันนะ ตั้งแต่ก๋างวันวันอาทิตย์ เยียะก๋านตั้งแต่ต๋อนเจ๊าเถิงต๋อนค่ำ ต๋อนค่ำนะ ต๋อนแลง โอ้ ได้จัดรายก๋านแตนเปิ้นแหม ไปอยู่วันอาทิตย์นี่อยู่เถิง 3-4 ทุ่มศรัทธา 3-4 ทุ่ม แล้วก็ เฮาอันก๋างวันเยียะก๋าน แล้วก็ต๋อนเย็นต๋อนหัวค่ำจัดรายก๋านยาวไป 3-4 ชั่วโมงเนาะ ก็เลย อันต๋อนก๋างคืนนอนพักผ่อน บ่ได้ปลุกนาฬิกาไว้ศรัทธา กะว่าต๋อนดึกๆ เดี๋ยวตึงตื่น เดี๋ยวก็มาตั้งปลุก ปกติเวลานอนนี่จะปิดโทรศัพท์ ปิดเครื่องมือสื่อสารไว้หมด เพราะว่าเครื่องมือสื่อสารมันมีสัญญาณ Wi-Fi สัญญาณอินเทอร์เน็ตอยู่ศรัทธา สัญญาณ Wi-Fi สัญญาณอินเทอร์เน็ตนี่มันจะรบกวน รบกวนก๋านพักผ่อนของเฮาศรัทธา ต๋ามตี้เปิ้นวิจัยว่า ถ้าเฮาเปิดโทรศัพท์นอนต่างๆ นี่ เฮาจะนอนหลับบ่สนิท จะฝันนู่นฝันนี่หยังต่างๆ เนี่ย เพราะว่าสัญญาณ Wi-Fi ตี้มันมีอยู่เนี่ย มันรบกวนเฮาศรัทธา มันรบกวนเฮา จึงทำหื้อเฮาหลับบ่ค่อยสนิท ก็เลยจะ ส่วนใหญ่ก็คือทุกครั้งก่อนนอนก็ปิดโทรศัพท์ มาชาร์จแบตไว้ ปิดโทรศัพท์เหีย แล้วก็นอนพักผ่อน วันจันทร์นั้นก็เช่นเดียวกั๋น คืนวันอาทิตย์เนาะ คาบเกี่ยวกับวันจันทร์ต๋อนเจ๊านี่ ปิดโทรศัพท์ก่อน เดิ็กๆ เดี๋ยวสะดุ้งตื่นมา เดี๋ยวก็ตั้งเอาอี้นะ ตั้งปลุกเอา เอามา เอาไป เอามา เอามา เอาไป ตื่นมาแหมกำตี๋ 5 ปะโถ เยียะใดมันจ่างเยียะละศรัทธา ตื่นมาตี๋ 5 ดูปะโถ ธัมโม สังโฆ จัดรายก๋านย้อนหลังก็บ่ได้ละ ข้ามเวลาไปหาอดีตก็บ่ได้ละ เลยผ่านไปเนาะ ถ้าหลับมัวหลับมัวลุ่มมัวหลงอยู่ วันเวลาก็ผ่านไป วันเวลาดีๆ แทนตี้จะได้นั่งอู้นั่งจ๋ากับศรัทธาญาติโยม สถานีเปิ้นฮับสัญญาณไปออกอากาศหลายตี้หลายแห่ง บ่ได้จัดสักกำนะ พอบ่ได้จัดสักกำก็ดับปิ้งอะเนาะ พอดับปิ้งไปปุ๊บ สัญญาณต้นทาง หรือว่าสัญญาณตี้ศูนย์บัญชาการตี้อำเภอดอยหล่อ ตี้วัดปากตางเจริญ ก็จะตัดสัญญาณไปเป๋นอันรายก๋านจากตี้ครูบาอาจ๋ารย์เปิ้นเตสน์อยู่ หรือว่าเปิ้นบันทึกไว้นี่ ศรัทธาก็คงจะได้ฟังเรื่องราวสาระดีๆ จากรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นบันทึกไว้และนำมาออกอากาศในวันนั้นแตนเนาะ เวลาจะก็บ่ได้เสียไปไหนหรอกศรัทธา ได้ฟังจากครูบาอาจ๋ารย์ก็ซ้ำดีกว่าอาตมา แต่อาตมาดีกว่าครูบาอาจ๋ารย์ตี้เปิ้นจัดนั้น รายก๋านทิ้งไว้นั่นก็คือเป๋นรายก๋านสด หมออั้นนะ นะ อย่างอื่นก็เนื้อหาสาระอย่างต่างๆ นี่ครูบาอาจ๋ารย์ตี้เปิ้นจัดเอาไว้ และตี้เปิ้นบันทึกไว้นี่ดีกว่านะ ดีกว่า ฟังแล้วก็ได้ประโยชน์ เกิดประโยชน์กว่านัก เพราะเป๋นครูบาอาจ๋ารย์ตี้ทรงภูมิฮู้ภูมิธรรมต่างๆ เปิ้นจึงได้บันทึกไว้นะ ศรัทธา วันนี้ก็เลยมาแตนเปิ้นเนาะ ชดเชย เป๋นว่าชดเชย ชดเชยวันจันทร์ไปกั๋นแล้วกั๋นเนาะ ศรัทธา สุมาอภัยแต๊ๆ นะ บ่ได้ตั้งใจ๋ว่า มีเวลาจัดรายก๋าน เปิ้นหื้อเวลามาแล้วนะ บ่ฮักษาเวลา บ่จัดต๋ามตี้เปิ้นบอกไว้เนี่ย โอ้ เดี๋ยวเปิ้นจะปลดเหียอาจ๋ารย์สมชาตินี่นะ บ่ได้ตั้งใจ๋แต๊ๆ นะ ศรัทธา หลายรอบแล้วนะ มันก็บ่ใจ้ครั้งเดียวเนาะ ตี้มันเป๋นอย่างอี้ ก็ส่วนใหญ่คือเวลานี้มันเป๋นเวลาตี้ ยิ่งเวลาตี้เฮาทำงานหนัก ศรัทธา ทำงานหนักบ่ใจ้ว่าหลับม่วนเนาะ มันหลับ มันปวด มันเมื่อย มันอย่างต่างๆ นี่ นอนเปิ้นฮ้องว่าหลับยิบหลับยิ่มนะ หลับบ่สนิทเต้าใด หลับบ่สนิทเต้าใด ก็เลยทำหื้อมันหลับๆ ตื่นๆ หลับๆ ตื่นๆ ช่วงตี้มันหลับดีก็คือช่วงตี้ตี 1 ตี 2 ตี 3 นี่ก่ะ แล้วเวลานี้ก็คือ โอ้ เฮาจะต้องตื่น ตี 2 ป๋ายจะต้องตื่นขึ้นมา ดูจัดทำดูแลตั๋วเองเรียบร้อยแล้วก็นั่งจัดรายก๋านอย่างเงี้ยเนาะ ตี 2:45 ตี 2 เกิ่งเนี่ยต้องตื่นละ ถ้าบ่ตื่นช่วงนี้ตี 3 ก็บ่ตันแล้ว ศรัทธา ตี 3 ตี 3 ป๋ายเนี่ยเปิ้นผ่อสัญญาณ เกาะสัญญาณบ่ติดแล้ว เปิ้นก็เปิดเทปไปอย่างอื่นไปเลย อันนี้ตันก็คือได้อู้ได้จานะ ได้สนทนากับศรัทธาญาติโยม แตนครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย สำเร็จเสร็จสิ้นไปเนาะ วันแม่แห่งชาติผ่านไป คุณแม่ทุกท่านทุกคน ก็คงจะได้ปบปะกับคุณลูกคุณเต้านะ คุณลูกซึ่งเปิ้นมีวันหยุดนะ เป๋นวันหยุด เป๋นวันหยุดประจ๋ำปี๋นะ ก็หยุดหลายวันคาบเกี่ยวกั๋น เสาร์อาทิตย์จันทร์ บางแห่งบางตี้ก็รวมวันอังคารไปแหมเนาะ เสาร์อาทิตย์จันทร์ 3-4 วัน ก็คงจะได้ไปพักผ่อน พักผ่อนเนื่องในโอกาสวันแม่แห่งชาตินะ ไปพักผ่อนกั๋นพ่อง ปาแม่ไปทำบุญพ่อง หลายคนเนาะ ลูกปามาทำบุญ ตี้วัดอาตมาอยู่นี่ก็มีโยมแม่นิตยา จินดาปลูก มากับลูกสาว หลาน ลูกสาวสองคนนะ หลานสาว หลานบ่าวแหมหนึ่งคน มาปากั๋นมาตี้นี่ แล้วก็แม่มะลิวัลย์ แม่มะลิวัลย์ แม่มะลิวัลย์ก็ปี้น้องจากอันอยู่ต่างจังหวัดเนาะ แต่ว่าลูกบ่าวเปิ้นมาทำงานตี้แม่เมาะ อี่แม่ก็ติดต๋ามมาอยู่ตวย แม่มะลิวัลย์ใจดีนะ ก็มาทำบุญตี้นี่หลายท่านหลายคน ลูกเต้าปามาทำบุญ หลายคนอาจจะบ่ได้มาตี้นี่ แต่ปาไปตี้อื่น ปาไปแอ่วดอยพระฌานก็ดี ปาไปแอ่วไปกราบไปสาหลวงป้อเกษมก็ดี สถานที่ท่องเที่ยวในจังหวัดลำปางของเฮามีหลายตี้ ศรัทธา เปิ้นก็ปาลุ ปาคุณแม่เปิ้นไปแอ่ว คุณแม่หลายๆ คนก็ยิ้มจื้นใจ๋ บานใจ๋ จุ่มใจ๋ จุ่มอึกมึกนะ เวลาลูกหลานมาแอ่ว มาแอ่วหา มากิ๋นข้าวตวย ปาไปแอ่วอู้เรื่องโน้นเรื่องนี้นะ ทำกิจกรรมกับแม่นะ แล้วก็วันตี้ 12 เป๋นวันพระตวย ศรัทธา บางคนก็มีโอกาสไปนั่งฟังธรรมกับแม่ ส่งแม่ไปวัดหลวดฟังธรรมนะ ปาลูกปาหลานไปฟังธรรม ก็ขออนุโมทนาตวยเนาะ ในกิจกรรมวันแม่ของแม่ๆ ตังหลาย ของลูกๆ หลานๆ ตังหลาย ปี้น้องจาวเมืองฝางเนาะ ระลึกเถิงกั๋นอยู่เนาะ เปิ้นไปปฏิบัติธรรมตี้วัดพระพุทธบาทอุดม แล้วก็ไปแสวงบุญหลายตี้นะ กลุ่มเปิ้นมีกลุ่มปฏิบัติธรรมวันเสาร์ แล้วปี้น้องตางปางปอยก็ดี ปี้น้องตางปู๊นเนาะ ตางท่าตอน ปี้น้องตางท่าตอน ญาติของแม่อามกรดคำ แม่หนุ่มอีกอะ แม่หนุ่มก็เหียหุ แม่หนูก็แม่หนุ่มเนี่ย แม่หนุ่ม เกยปบกั๋นต๋อนนั้น ไปเดินธุดงค์ตี้เมืองฝางเนาะ คุณแม่ๆ ตังหลาย ทุกตี้ทุกแห่ง ตี้นอนฟังรายก๋านก็มี นั่งฟังรายก๋านก็มี บางคนก็หลับไปตวยก็นี่ หลับไปตวยฟังรายก๋านไป โอ้ ไหว้พระสวดมนต์เหียก่อนเนาะ ตะกี้เข้ามาบ่ได้สวดมนต์กับเตื้อแล้วนี่ ไหว้พระสวดมนต์ก่อนเน่อ ศรัทธา สำวัดเจ๊านะ สำวัดเจ๊าโดยสังเขป กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาสาธุชนคนดีตังหลาย เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนเนาะ ไหว้พระสวดมนต์แล้ว ต่อไปก็จะได้สนทนากั๋นต่อ มีกำสุภาษิตพังเพยอยู่กำนึ่งเนาะ ซึ่งศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่คงจะเกยอู้ เกยจ๋า มี โดยเฉพาะคนตี้เป๋นแม่เป๋นป้อ มักจะเกยอู้กั๋นเนาะ เวลาสอนลูกสอนหลานมันบ่เอาถ้อยเอากำ สอนหยังมันบ่ฟังนะ มันบ่จื้อ มันบ่จื้อ มันบ่เจื้อ มันบ่ฟัง บางคนก็งอแงกับป้อกับแม่ งอแงกับป้อกับแม่ เปิ้นใจ๊หยังก็ตืบตี๋นเข้าใส่ หรือว่าเปิ้นว่าเปิ้นหยังหื้อก็สวนนะ ศรัทธา สวน ด่า อะหยังต่างๆ ป้อแม่บางคนนี่ โอ้ เวลาลูกบ่เอาถ้อยเอากำ ลูกเถียงป้อเถียงแม่ก้าหยังต่างๆ เนาะ บางคนก็อาจจะทุบจะตี๋ อาจจะหยังต่างๆ แต่ว่าบางทีก็ตี๋บ่ตันละ เฒ่าละ ไล่สับมันบ่ตัน ลูกเต้าทำผิด ป้อแม่บางคนก็ลืมไปเหีย หายไปเหียแล้วไป ค่ำมาแลงมา ก็ลืมไปเหีย ถ้าบ่ลืมนะ วันใดถ้าบ่ลืม เปิ้นก็อาจจะอาศัยช่วงเวลาตี้กิ๋นข้าวแลงแล้วกานะ กิ๋นข้าวแลงแล้ว เออ อี่น้อย บ่าอ้าย ฟั่งไปไหนเต๊อะเนาะ อยู่ตวยกั๋นนี่กำ มีเรื่องจะอู้ตวยนะ บางพ่องก็อู้ขำขาบข้าวหั้นเลยก็มีนะ อู้เถิงความตุ๊กข์ความยากตี้ป้อแม่ตุ๊กข์ยาก เออ บ่าเดี่ยวจะใดสูยังมาลึกกั๋น แต่ว่าอู้หยังบอกหยังก็บ่ค่อยเจื้อค่อยฟัง ก๋านงานก็บ่จ้วย ไปตี้ไหนติ๊กๆ ไปแอ่วไปเล่นติ๊กๆ ตึงวันนี้ป้อแม่ก็อิดก็เหนื่อยก็ตุ๊กข์ก็ยากนะ ถ้าบ่จ้วยกั๋นอย่างอี้ก็ลำบากนะ ต่อไปข้าวก็จะบ่ปอกิ๋นอย่างอั้นอย่างอี้ ศรัทธา สูยังบ่กึ๊ดพ่องนะ ป้อแม่เลี้ยงใหญ่มา เปิ้นก็หวังเปิ้งหวังอิง นี่บ่ได้เปิ้งได้อิง ตึงวันตึงวัน มันจะใดล้ำเหลือ เปิ้นจะว่า ป้อแม่สูนี่มันดีกา เนี่ย ก๋านเลี้ยงลูกเลี้ยงเต้ามันดีกา เถิงเวลาอู้หยังมาตึ้มเจื้อมฟังกั๋นกำแล้วกา สูจะไปเซาะหาไหน ป้อแม่อย่างฮานี่ อย่างกูนี่ สูจะไปเซาะหาไหน อย่างป้ออย่างแม่สูนี่ บางคนอาจจะค้านในใจ๋เนาะ ปะเลอะปะเตย ป้อแม่ตี้เปิ้นดี ศรัทธา อาตมานี่หมั่นกำแล้วอะเนาะ โดนเฆี่ยนนะ โดนตี๋นะ โดนอบรมอย่างอี้หมั่น โดนอบรมเปิ้นว่านั่งห้องเย็น เต๊อะ เปิ้นก็ค้นกำสะปะมาสอน มาอู้ มาโน้มน้าวจิตใจ๋หื้อหันเถิงบุญคุณของป้อของแม่ ตี้เลี้ยงดูดูแลผ่อกอยเฮามาเนี่ย เปิ้นก็บอก โอ้ ป้อแม่เหน็ดเหนื่อย ป้อแม่อิด ต้องจ้วยก๋านจ้วยงานพ่อง ผ่อลูกเต้าคนอื่น ลูกผ่อคนนั้นคนนี้นะ เปิ้น โอ้ จ้วยงานป้อ จ้วยงานแม่ เป๋นคนกตัญญู ฮู้นี่นี่ คนหน้าเขาจะได้ดิบได้ดีหมดนะ ลูกเขากตัญญู หมู่สูเขานี่ โอ้ ถ้าบ่บอกบ่ว่า ตึงบ่เยียะกำแล้วนี่ ป้อแม่กลับจากไฮ่จากนามาแทนตี้จะสบาย อันนี้ต้องมาเยียะกิ๋นเยียะคบ มาเผี้ยวผัดปัดกวาดบ้านจ้องห้องหออยู่ น้ำก็ยังบ่เต๋มหม้อเต๋มไห ยังบ่จ้วยกั๋นพ่องลูกเฮย จะหื้อป้อแม่ต๋ายกับก๋านกับงานกาย เปิ้นจะสอนตวย จ่มตวยอย่างเอี้ย ศรัทธา แต่สิ่งสำคัญก็เปิ้นจะจ่มว่า จะไปหาไหน ห่อข้าว ห่อข้าวไปเซาะป้อเซาะแม่นี่ เปิ้นบอกว่าหมดข้าวกี่ร้อยกี่ปันห่อ ก็จะไปหาป้อหาแม่อย่างอี้นี่มันจะมีนะลูก มันก็ตึงมี แต่ถ้าว่าคนตี้เป๋นป้อเป๋นแม่เฮาเนี่ยศรัทธา เฮาจะห่อข้าวไปเซาะตี้ไหนเนาะ หลายๆ คนศรัทธาญาติโยม เวลาป้อแม่ด่า ป้อแม่สอนอย่างเอี้ยนะ ก็ขัดขืน บ่เจื้อฟัง บ่นึกทวนไปเถิงกำตี้เปิ้นสอน เปิ้นว่า จะห่อข้าวไปเซาะป้อเซาะแม่อย่างป้อแม่สูนี้ จะไปเซาะหาไหนได้ นี่ศรัทธา เฮาก็ค้านในใจ๋ว่า ได้ก่ะ คนใจ๋ดีกว่านี้นะ ดีกว่าอี่ป้ออี่แม่ปะเลอหยัง แต่เถิงจะดีอย่างใดนะศรัทธา เขาก็บ่ใจ้ป้อแม่ของเฮา เปิ้นก็บ่ใจ้ป้อแม่ของเฮา เปิ้นบ่ใจ้สายเลือดตี้ทำเฮาเกิดมา ก๋านตี้เปิ้นจะฮักเฮา ก๋านตี้เปิ้นจะฮักเฮา ห่วงเฮา อย่างป้ออย่างแม่เฮานั้น มันเป๋นไปบ่ได้ เนี่ย มันเป๋นไปบ่ได้ เถิงจะใจ๋ดีอย่างใดก็แล้วแต่เต๊อะศรัทธา ถ้ามาลองลึกอย่างเฮานี่นะ โอ้ โดนซ้อมอย่างเดียวกั๋นเนาะ จะหาป้อหาแม่ตี้ไหน อย่างป้ออย่างแม่เฮานี่ตึงมี หลายๆ คนได้กึ๊ดในเรื่องนี้ ต๋อนตี้ป้อแม่เสียไปแล้ว จากไปแล้ว มานึกทบทวนเถิงคุณงามความดีของป้อของแม่ตี้เปิ้นอุปถัมภ์ค้ำจูดูแลเฮามา นึกเถิงสิ่งตี้เกยทำกับป้อกับแม่ ป้อแม่เกยไปแอ่วไปแหวงไปกิ๋นไปอะหยังตี้ไหนนี่จ๋ำได้นึกได้ พอนึกได้ก็ทวนไปเถิงกำอู้ของเปิ้น โอ้ ก็มานึกว่า บ่าเดี่ยวป้อแม่ต๋ายไปแล้วนี่ เฮาจะห่อข้าวสักกี่ร้อยห่อกี่ปันห่อ ไปเซาะหาป้อตี้เหมือนกับป้อแม่เฮาอย่างอี้ตี้ผ่านมา ตี้ดูแลเลี้ยงดูเฮามานะ มันตึงมีแต๊ศรัทธาญาติโยม หลายคนได้กึ๊ดต๋อนตี้ป้อแม่เสียไปแล้ว แต่หลายๆ คนนี่ก็ได้กึ๊ดต๋อนตี้เปิ้นยังมีชีวิตอยู่ เฮาจะหันว่าละอ่อนบางคน ลูกหลานบางคนนี่ ต๋อนตี้น้อยๆ นี่ลึกฮ้ายลึกด้าน ป้อแม่เฆี่ยนตี๋ด่าว่าดุด่าว่ากล่าว ก็จังป้อจังแม่ แต่พอตั๋วเองได้ดิบได้ดี มีก๋านมีงานทำ ได้ปกครองคน ได้มีลูกมีเต้า เริ่มหวนระลึกนึกเถิงคุณของป้อแม่ โอ้ เป๋นอย่างอี้โลนี่ เมื่อก่อนเฮาถ้าจะลึกอย่างลูกเฮาเนี่ย เปิ้นเลยอดบ่ได้ ขนาดเฮายังอดบ่ได้ เฮาก็ตี๋ลูกตี๋เต้าเฮาเนี่ย ป้อแม่ของเฮาคงจะเหมือนอย่างเอี้ยโลนี่ กึ๊ดไปเถิงจิตใจ๋ของเปิ้น แล้วก็กึ๊ดเถิงความฮักตี้ตั๋วเองมีต่อลูกต่อเต้า ลูกเต้าข้าวปั้นกิ๋นบ่อิ่มนี่ป้อแม่ก็นอนบ่หลับนะศรัทธา ความจริงถ้าลูกกิ๋นอิ่มลูกก็นอนหลับ แต่นี้ถ้าลูกกิ๋นอิ่มป้อแม่ตุ๊กใจ๋ เหมือนกับเป๋นความผิดของตั๋วเก่า คือความผิดของตั๋วเก่าแหละเนาะ เพราะหยังศรัทธา เพราะป้อแม่หาอยู่หากิ๋นบ่เพียงพอกับลูกตี้ตั๋วเองมี คนสมัยก่อนเปิ้นมีลูกหลายลอ กับป้อแม่อาตมานี่มีอยู่สี่ก่อนลูก ไปปอเลี้ยงหลานแหม เลี้ยงญาติปี้น้องคนอื่นตี้มาอยู่ตวยแหม ก็มีบริวารเยอะเหมือนกั๋น อี่ป้ออี่แม่ นี่ถ้าศรัทธา ถ้าลูกเต้าข้าวปั้นกิ๋นบ่อิ่ม ป้อก็บ่สบายใจ๋ แม่ก็บ่สบายใจ๋ อาตมาลากหันหลายเตื้อ เวลากิ๋นข้าวตวยกั๋นกับป้อกับแม่นี่ บางครั้งกับข้าวจัดลำอะ แต่ว่ามันมีบ่นัก ข้าวก็เหลือบ่นัก แลงนี่เขากะว่ากิ๋นกั๋นคนกำสองกำก็คงจะเหมาะอั้นนะ บางเตื้อนี่เถิงกับเอาข้าวมาต้มเอาศรัทธา เพื่อจะหื้อมันได้นักๆ นะ แต่คนบ้านเฮาส่วนใหญ่เปิ้นกิ๋นข้าวเหนียวเนาะศรัทธา กิ๋นข้าวเหนียวมันก็เลย มันเปลืองนะ ข้าวสองก่องนี่หมดเสร็จอะ อยู่หลายคนอะ ค่ำแลงมาป้อเปิ้นก็ปั้นข้าว ปั้นข้าว ป้อจะปั้นข้าวใส่มือหื้อนะ อ้อ นี่ นี่หม้อนี่ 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 เอาใส่มือหื้อ ได้ข้าวปั้นก็กำของใผของมันอะ ซะ กำไปตวยกิ๋นไปตวย หยิบ ผักหยิบไม้กิ๋นไป หยิบตี๋นกิ๋นไปเอี้ย ป้อแม่ปั้นข้าวหื้อลูกเรียบร้อยแล้ว ตั๋วเองก็บิดแบ่งกั๋น แบ่งกั๋นผัวกับเมีย แบ่งกั๋น ผัวก็เอาน้อย เมียก็เอาน้อย จ๋ำคนกำลุกไป ฮะ กิ๋นข้าวลำวันนี้อิดหยังจะได้ฮู้ อี้ล่ะ ความจริงก็คือข้าวหมดละ ไปผ่อ เฮากิ๋นข้าวเสี้ยงแล้ว ป้อแม่ป้อกิ๋นข้าว กิ๋นน้ำ นั่งข่มปู้นละ นั่งอู้กั๋น อุ้งอิง อุ้งอิงไป อู้เรื่องนั้นเรื่องนี้ไป เฮาข้าวในมือหมด แล้วก็ยื้อผ่อกอง อ๋อ เป๋นว่าข้าวหมด เปิ้นปั๋นกั๋นคนน้อยก็ลุกไปเหียน่ะ ศรัทธา หมดเสี้ยงมือนั่นแล้ว เปิ้นก็ลุกไปเหีย อันนี้ความเสียสละของป้อของแม่ ก็จะหาไหนเนาะ ตี้สละ เสียสละเปื้อลูกเปื้อเต้า บ่ยอมหื้อลูกได้อดอยาก ป้อแม่อด ป้อแม่หิว บ่เป๋นหยัง เฮาจะไปหาป้อแม่อย่างอี้ตี้ไหน นี่ในความหมายของป้อของแม่ตี้เปิ้นจังว่าหื้อลูกหื้อเต้า คนรุ่นอี่ป้ออี่แม่ตังหลาย รุ่นอาตมาเขานี่หลังมาจากอาตมาสักหน่อย มักจะได้ยินกำอย่างอี้บ่อย เพราะสมัยก่อนนี้เนาะ ป้อแม่ยากจ๋น เฮาจะต้องอยู่จ้วยเหลือก๋านงานป้อแม่ บางเตื้อก็ลึก บางเตื้อก็ฮ้าย ก็โดนด่าอย่างเอี้ย เวลาโดนด่ามักจะได้ยินกำนี้เสมอ แม่ย่านี่จั่งด่าอาตมาบ่อย โธ่ๆๆๆ บ่าอ้าย มึงจะไปเซาะหาแม่อย่างกูนี่ได้ตี้ไหน เฮามันลึกเนาะ โดนด่าเป๋นประจ๋ำ ปะเลอะปะเต๋อยังนี่น่ะ เปิ้นใจ๋ดีกว่าอี่แม่ก่อน เออ ไปเลย ไปเลย ไปเซาะเปิ้นเลย เออ กูจะห่อข้าวหื้อ เออ มีเรื่องเล่าว่า มีคนตี้อัน ป้อแม่ต๋ายแล้ว ก็ง่อม ง่อมเหงา อยากจะอันหื้อป้อแม่ฟื้นขึ้นมา บ่ฟื้นก็ได้ อ้อ ขอไปเซาะหาป้อหาแม่ ตี้เหมือนป้อเหมือนแม่เฮา เซาะหา วันสองวันก็บ่ปะนะ 7 วัน 1 เดือน 1 ปี๋ ก็บ่ปะ คนตี้อย่างป้ออย่างแม่ หมดข้าวไปเป๋นโต้งก็บ่ปะ ศรัทธา ปี๋ต่อมาแหมกึ๊ดแหม กึ๊ดเถิงแม่มาก็ไปเซาะหาป้อหาแม่ อยากจะได้คนตี้เหมือนป้อเหมือนแม่มาอยู่ตวยนะ ศรัทธา เออ บางคนหน้าต๋าเหมือนแต๊นะ แต่อัธยาศัยบ่ใจ้ บางคนอัธยาศัยเหมือนแต๊บางอย่าง แต่ว่าบ่ใจ้ทุกอย่างนะ สรุปแล้วเอาไปเอามา โอ้ มานึกเถิง เฮาปะคนเป๋นร้อยเป๋นปันคน จะเหมือนแม่เฮา เหมือนป้อเฮา มีอย่างอี้เหมือนแม่เหมือนป้อเฮานี่ ยากแต๊โล บางคนมีอยู่ข้อเดียว บางคนมีอยู่สองข้อ บางคนมีอยู่สามข้อ แต่ว่าจะครบ 100 ข้อทุกข้อทุกอย่างนั้น หายาก คือหาบ่มีนั่นเอง ศรัทธา โดยเฉพาะในเรื่องความฮัก ความเมตต๋ากรุณาตี้มีต่อเฮา คนอื่นนี่เถิงจะเมตต๋าเฮาอย่างใดก็สู้ป้อสู้แม่บ่ได้อยู่ดี เนาะ ฉะนั้นในวันแม่แห่งชาติตี้ผ่านมานี่ โอ้ หลายๆ คนคงจะได้กึ๊ดลำเปิงนึกเถิง สมัยยังหนุ่มยังน้อย ยังเป๋นทารกาเด็กอ่อนเด็กน้อยอยู่นั้น ยังมีความทรงจ๋ำตี้ดีกับป้อกับแม่ตี้เปิ้นฮักเฮา ห่วงเฮา ดูแลเฮา สั่งสอนพร่ำสอนเฮามา กำสอนบางกำ บางสิ่งบางอย่าง เฮาก็ใจ๊มาตลอดชีวิตจ๋นเถิงวันนี้ก็ยังบ่ลืม ในกำสั่งกำสอนของป้อของแม่นั้น ถือว่าเฮาตังหลายตี้นึกอย่างอี้น่ะ ศรัทธา เป๋นผู้มีความกตัญญูนะ เป๋นผู้ตี้ระลึกเถิงคุณของป้อของแม่ แล้วเฮากตัญญูต่อเปิ้น ถ้าหากเปิ้นล่วงลับไปแล้วก็ตานกิ๋นตานไปหาเปิ้น ถ้าเปิ้นยังมีชีวิตอยู่ก็แวะๆ ไปหา พยายามทำหน้าตี้ของลูกหื้อดีตี้สุด จ๋นเฮาจะหมดลม ศรัทธา จ๋นเฮาหรือว่าเปิ้นจะหมดลมจากเฮาไป ถ้าเปิ้นยังมีชีวิตอยู่ แต่เฮาบ่ใส่ใจ๋ บ่สนใจ๋ บ่เกื้อกูลหนุนจ้วยดูแลเปิ้น ก็ถือว่าเป๋นลูกตี้ใจ๊บ่ได้ เป๋นลูกตี้อกตัญญูเนาะ คือบ่กตัญญูฮู้คุณนั่นเอง อ้าว ศรัทธาญาติโยมใผมีประเด็นใดเรื่องราวใดตี้จะสนทนาโตยในเรื่องนี้ ใผเกยได้ยินป้อแม่ด่ากำนี้พ่องนะ สอนเฮาโดยกำ กำวลีกำนี้พ่อง โอ้ สูจะไปเซาะป้อเซาะแม่ยังข้านี้ตี้ไหนอี้นะ ห่อเข้าไปเซาะหาตี้ไหนก็บ่ปะนะ เกยได้ยินเปิ้นสอนอย่างอี้ก่อเนาะ มีกำคมดีๆ ตี้ป้อแม่สั่งสอน เอามาอู้สู่กั๋นฟัง มาเล่าสู่กั๋นฟังได้เนาะ เอ้า จะปันเวลาแล้วนะ จะปันเวลาหื้อได้โทรมาสนทนาอู้จ๋า เข้ารายก๋าน ออกรายก๋านตวยกั๋นยามเจ๊านี่ กระตุ้น บ่หื้อศรัทธาได้หลับไปตวย ฟังไปตวย ตื่นมาฟังกั๋น มาอู้มาจ๋า มาเล่าสิ่งดีๆ หื้อกั๋นฟัง โอ้ แม่ย่าเล็กปาวลี ปอตื่นแล้วอี้ โอ้ ตื่นเจ๊าโล แม่เล็กปาวลี แม่บุญเรืองชัยเงินก็ตื่นแล้วเนาะ วันนี้บ่ได้ไปบิณฑบาตไหนเนาะ แม่ย่าเล็ก เพราะว่าไอ้เบิ่มบ่อยู่ ไอ้เบิ่มไปงานศพตี้เมืองปานปู๊นเนาะ วันนี้จะไปประชุมวัดบุญญาวาส บ่ฮู้จะไปอย่างใดนี่ วันนี้ซ้ำมีประชุมสองตี้ ประชุมตี้อัน ตี้ว่าก๋านอำเภอเมืองลำปางตี้นึ่ง แล้วก็ไปประชุมตี้วัดเจดีย์ซาวตี้นึ่งเนาะ คนละช่วงเวลา ช่วงเจ๊าไปตี้อำเภอ ไปเป๋นตั๋วแทนครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล ต๋อนบ่ายไปประชุมตี้วัดพระเจดีย์ซาวหลังนะ เรื่องงานพระราชทานเพลิงศพ หลวงปู่พระราชจินดานายกนะ อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ศรัทธา 0808844173 เนาะ แม่สายพิณ ฟังอยู่ก่อ จ๊อยซอหื้อฟังสักยกเหรอ ซอพระคุณแม่ก็ได้ แม่สายพิณ ตื่นแล้วยัง ปี้น้องตางเมืองปานบ้านเกิดของอาตมาเนาะ โอ้ คนเฒ่าคนแก่ มาอู้หื้ออี่แม่ฟัง โอ้ อันตุ๊จัดรายก๋านม่วนดีเนาะคำ เวลา อี่แม่เปิ้นจื้อคำเหรอ อี่แม่ฟังตึงวันนะ ฟังตึงวัน แต่ว่าบ่ได้โทรนะ โทรบ่จ่าง บ่ฮู้จะอู้อย่างใดกับเปิ้นว่า เจริญปอนแม่จันแก้ว เจ้า ไหว้สาเจ้า ตื่นตั้งแต่ตี 2แล้ว โอ้ ตื่นเจ๊าโล เจ้า เกยโดนด่าอย่างอี้ก่อ ฮะ โอ้ เกยก่ะ ต๋อนเป๋นละอ่อนมันลึกลูก ลึกก็กะนี่ฮะ ลึกก่ะ โอ้ โอ้ ปอมาฮู้ว่า แม่ปออายุได้101 ปี 8 เดือนแล้ว ดู โอ้ อายุ ดู ดีก่ะได้เลี้ยงแม่จ๋นเถิงอายุ100 ปี๋เนาะ เจ้า โอ้ ปั๋นปอนเน่อแม่เจ้านะ เปิ้นจะปั๋นปอนเหรอ อาบน้ำหื้อก็ปั๋นปอน เอาข้าวหื้อกิ๋นแล้วก็ปั๋นปอน โอ้ ดี ดี โอ้ ดี ดีนะ ไหว้สา ไหว้สาเต้าเดียวอะ น่ะ เป๋นพระอรหันต์น่ะ ปั๋นปอนเนี่ย พระอรหันต์ของลูก เจ้า พระอรหันต์ของลูก โอ้ ไปเซาะหาแหนตึงปาแต่พระอาจ๋ารย์ โอ้ แต่ก่ะ แต่ก่ะ ของใผของมันอะ ของอี้ของพิเศษเนาะ ของพิเศษ อย่างตึงวันเนี่ย อย่างวันแม่อย่างเงี้ยก็ทำบุญเนอะ ใส่บาตรเนอะ เจ้า สาธุเนอะแม่เนอะ จ้ะ ศรัทธาเวลาโทรมาปิดวิทยุเสียก่อนเนอะ ปิดวิทยุเสียก่อน ถ้าเฮาอู้โดยวิทยุโดยมันได้ยินเสียงก้องเข้ามานะ 0808844173 ตะกี้แม่ขจร แม่ขจรนี่โต้ทุกช่วง โทรมาทุกช่วงนะ โทรมาหื้อกำลังใจ๋ว่าอั้น บ้านห้วยเลียน ตำบลเวียงตาล เกยโดนด่าก่อ เอ๊ะ มึงจะไปชอบป้อแม่ดีๆ อย่างกูตี้ไหนอะ เกยกำเกย บ่เกย แสดงว่าบ่ลึก บ่ได้เรื่องอัน เกยด่าสักอย่าง เออ ดี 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 อันนี้ลึกอะ ลึกจ๋นป้อแม่เอากำเนี่ยมาด่า โธ่ จะไปชอบป้อแม่อย่างกูตี้ไหน อี้โล จ้วยแม่เลี้ยงน้องอะ ดีละ ป้อเฮาบ่ใค่สบายอะ จ้วยแม่เลี้ยง แม่ก็อายุได้98 โอ้ เนาะ เลี้ยงเปิ้นจ๋นอายุ98 อยู่ตวยเปิ้นก่ะ บ่ อยู่กับเปิ้นอยู่ อ๋อ แยกอยู่ เฮาก็จ้วยเปิ้นก่ะ เจ้า เจ้า โยมมีหยังของกิ๋นหยังตี้อิ่มล้ำ เฮาก็ไปหื้อเปิ้นก่ะ ดีเนาะ ดีละ ดีละ นึกเถิงพระคุณแม่ วันนั้นก็ตานพวกเขามาเปิ้น อ๋อ ดี ดี ตาน านตึงของเปิ้น ตึงของเฮา เปิ้นมักหยังจ๋ำได้ก่อ จ๋ำได้ก่ะ มักหยัง กิ๋นหยัง กิ๋นอันแคบหมูกับกล้วย อ๋อ แคบหมูกับกล้วยเนาะ อ้าว สาธุ แม่ของแม่ขจรชอบแคบหมูกับกล้วย ตุ๊เจ้ามักแคบหมู เจริญปอนแม่หยัง เจ้า ตุ๊ลุง แม่ฟังอยู่เน่อ แม่น้อยอุตุดี ตั้งแม่ฟังตั้งตี 2 โอ้ เถิงเรื่องตุ๊นี่ ตุ๊สุดยอดอะเนาะ ป้อแม่นี่ ใจ้ ใจ้ แต่แม่เป๋นลูกเก๊าเปิ้นเนาะ เปิ้นเยียะฮ้อง แม่ ป้อกิ๋นข้าว กิ๋นเต๊อะ กิ๋นก่อนเต๊อะป้อ ลูก แม่ยังอยาก ป้ออยากเตีย ไปขอของข้าวนิดหน่อยเดียว เลยบ่อยากอี้เนาะ ตุ๊ก แต่แม่ทำไมแม่ตุ๊กอยู่ ตี้บ้านไปนาปู้นนะ เยียะไฮ่เยียะสวนเนาะ ตุ๊ลุงเนาะ อ๋อ ไปนาเมืองปานปู้นกา เจ้า ไปนาไปเมืองปานปู้น เจ้า เจ้า ตุ๊กแต่เนาะ หลังก่อนเนาะ ประสบ ก๋ารณ์ เดี๋ยวนี้ ละอ่อนเดี๋ยวนี้ยังว่าน่ะ สอนหั้นพูดหั้น สอนหั้นพูดนี่ก็ตึง บ่อนแก่น บ่อนแก่นไปอย่างเนาะ สาธุ อ่ะ เจ้า ฟังกั๋นคนเนาะ เจ้า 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 สาธุ เจ้า สาธุ เจ้า แม่ดวงดีนาละตะโล อ๋อ ไหน แม่ดวงดีนาละตะ ฮับตานกำเนิดตะกี้ อ้าว เจริญปอนแม่มอม ไหนอะเจ้า แม่มอมอินแก้ว แม่โทรมาก่อนหน่อยอัน เพราะว่าแม่เมื่อคืนนี้แม่หลับไปอยู่อะ มาตื่นมา โอ้ เปิดบ่เดี๋ยวนี้ จ้า ใช่ไหม ออกพอดีอะ เมื่อคืนหลับเหียอี้ ว่าต้องหลับละ หลับไปเหียว่ะ เมื่อคืนเนี่ยมันหิวอย่าง โอ้ มันเหนื่อย มันสีเหนื่อยสี เนาะ มันไม่ม่วนอะ เออ เจ้า ดีละ พักผ่อน ตื่นมาเจ้าได้ยินกั๋นเนาะ เจ้า หลับขนาดเอาวิทยุไว้ข้างเนี่ย ไว้ตี้ข้างตั๋วนี่ มันสบายใจ๋อะ เวลาฟังธรรมะสบายใจ๋ มันก็เลยหลับไปตวยอย่างนั้นนะ เจ้า หลับไปตวยอย่างว่ะ เออ เออ สาธุนะ อุ๊ยมอม เจ้า ไหว้สาเจ้า อุ๊ยมอม ใจ้อุ๊ยมอน เจริญปอนนี่อุ๊ยแต๊นี่ ฮะ อารมณ์ดี อารมณ์ดีแล้ววันนี้ เจ้าเนี่ยมาโดนด่าเนาะ ฮะ ไหว้สา เออ เจ้า ฟังมาเดี๋ยวนี้ เจ้า ฟังมาเดี๋ยวนี้ได้ยินดีนะ ถ้าเถิงตี 4 นี่มันได้ยินละ มันเสียงมันกวนละ ดี เดี๋ยวนี้ชัดเจนอยู่ นะ เดี๋ยวนี้ม่วนอยู่ ถ้าเสียงมันเนี่ย เออ ฟังพ่องได้ฟัง อันนี้พ่องมันโดนด่าก้านี่ ฮะ มันโดนด่าแล้วเนาะ ยามน้อยโดนด่าก็ ไม่ โอ้ย ไหว้พระแต่ว่าตี 2 นั่นเนอะ จ้ะ ดีละ เอาก่อนท่านละ เจ้า ตื่นมาหลับสักเตื้อลูก ตื่นมาหลับ เจ้า หลับมีประโยชน์นะ โอ้ ล่ะ รอฟังเสียงอารมณ์ดีอยู่นี่ตลอด โอ้ สาธุ สาธุแม่ เจ้า เจ้า บุญฮักษาเน่อ เน่อ อ้าว ปี้น้องเมืองปาน ปี้น้องบ้านดินดำ แม่คำนวณกำลังแข็ง เจ้า กราบไหว้สาเจ้า ตบผ้าตบควาแล้วยัง ยังเตื้อ นึกว่า ยังตบ หลายวันอยู่แล้วเนาะ เออ นึกว่าตบผ้าแล้ว พับผ้าแล้ว จะเริ่มแล้วกะ เริ่มละเนาะ จะเอาอันใดไป เอาอันใดไป อันใดก็ดี เอาไปก๋องไว้หั้น ปะโถ ล้นกระเป๋า เอาไปวัน ไป 2 วัน 2 วันได้เนาะ สู้ตุ๊เจ้าบ่ได้อะ ตุ๊เจ้าชุดเดียวจบข่าว เดินตางชุดสีหยังก็ได้กั๋นเนาะ เออ เดินตางเอาชุดสบายสบายนอนไป เดี๋ยวมันจะยับ จันทร์ทั้งไหนแซ่บเนี่ย ฮะ มันจันทร์ทั้งไหนให้แซ่บเนี่ย เออ หลับวะ โอ้ หลับดีแต่ ตื่นตี 5 นี่แหละ ปู้น เออ หิวปูกระเบื้องแล้วมันเจ็บหลังเจ็บแอว มันนอนบ่ใค่หลับ เวลามันเหนื่อยนักนี่นอนบ่ใค่หลับ มันไปหลับเอาต๋อนดึกๆ ปู้นน่ะ อี้แม่ แม่นน่ะ อ่ะ สาธุแม่เน่อ เออ แม่บอกว่าอัน ต๋อนตี้เสน่ห์กะหลงออกน่ะ มันเสียงมันบ่ดี มันเป๋นวับๆ ได้ จะได้ มันอัน เวลาเปิ้นอันเหิน เวลาอู้บ่ได้นี่ดีนะ เวลาเปิ้นอัน เวลาอันมันเสียงมันเหินมันนี่เนี่ย มันบ่ได้ มันจะได้หูมัน ก็มันแน่ ก็ปรับ มันเป๋นตนอื่นแล้วอะ ตนอื่นเปิ้นอู้บ่ได้อะ เปิ้นอู้บ่ได้ แต่เฮาบ่ฮู้ว่ามันเป๋นคอมพิวเตอร์ของเปิ้นก่อ หรือว่าเป๋นอันนี่เปิ้น ความจริงนี่มันน่าจะหายนะ แต่เฮาก็ปรับแก้ของเฮาจะนักอะ ดี เสียงมันหายวับๆ แบบ เออ มันจะ เวลาเหินเนี่ย แม่สังเกต พอเวลาเหินไปเองอะ มันเสียงหายอะ เสียงเหินนั่นนะ เวลาเสียงอู้ปกติเปิ้นก็ชัดเจนดีหมดอะ วันหลัง แบบมันฟังมันแบบได้อันนี้ วันหลังจะบอกเปิ้นบรรยายเอา มา เจ้า เจ้า เออ เอาบรรยายก็ได้เนาะ เออ บรรยายเอา เจ้า เจ้า เจริญปอนแม่ดวงดี ดวงดีก็บ่ดีวันนี้ ดวงดีแล้วก็ สามเตื้อติดแล้วลูก ลูก ปิ๊กว่าสังก็บ่ฮู้ดอก เอ้า ลุกมาก็โทรเลยอี้ ฮะ ตื่นมาก็โทรเลย โอ้ หลายลุนี่ ฮะ ฟังก่ำฟัง โทรเลยเปิ้นเหีย ปิ๊กว่าจะได้ก็บ่ฮู้ เออ น่ากะเปิ้นอู้กั๋นเรื่องด่า เรื่องกั๋นนี่ โดนด่ายามน้อยนี่ว่าอั้น เออ มันก็มี เออ ฮะ ยามน้อยป้อแม่ด่าหัวน่ะ โอ้ มึงจะหาเซาะป้อเซาะแม่อย่างกูนี่ ไปมีตี้ไหน ไปเซาะผ่อเลาะเอียะ โอ้โห เคยโดนด่าก่อ ฮักแม่ ฮักบ่ฮัก ฮักเหรอ แม่ไปอยู่โฮงยาสวนดอก ไปนอนพ่อน่ะ ปืนนั่นน่ะ มาตึงแบบละ ฮักแต่ฮักว่าแต่ละ อ้าว ก่ำได้ฟังนัก เดี๋ยวค่อยอู้ชั่วโมงตี้สอง เอ๊ะ ส่วนได้ฟังนักโทรน้อยเดียวปะ อ่ะ ป้อหนานประเสริฐนาน้อยมาแล้ว แม่นวลยอดคำปัน กำแพงหินก็มาแล้ว 7372 คุ้นหน้าคุ้นตาจากตี้ไหนเอ่ย เจ้า ไหว้สาเจ้า เอ้า แม่น้อย แม่น้อยกาดนัด อ้าว ว่าเลย วันเกิดของลูกเกือบคล้ายวันต๋ายแม่ เจ็บต๊องแต๊เต้าใดบ่ได้บุญ กว่าอุ้มต๊อง กว่าจะคลอด รอดเป๋นคน เติบโตจ๋นบัดนี้ นี่เพราะใผ แม่เจ็บต๊องขาด แม่เจ็บเตียนขาดใจ๋ในวันนั้น กลับเป๋นวันฉลองกั๋นผ่องใส ได้จีวิตแล้วก็หลงระเริงใจ๋ ลืมฮู้หื้อจีวิตอนิจจา ฉะนั้นจึงฮ้องกั๋นว่าวันเกิด วันผู้หื้อกำเนิดจะถูกกว่า กำอวยพรตี้เขียนควรเปลี่ยนมา หื้อมาต๋าเป๋นสุขจึงถูกแต๊ เลิกจัดงานวันเกิดกั๋นเถิดนะ ควรตี้จะคุกเข่ากราบเท้าแม่ ระลึกถึงพระคุณอบอุ่นแด่ อย่ามัวแต่จัดงานประจานโต ตี้ 12 สิงหาคือวันแม่ อันตี้แต๊วันแม่นี้มีตึงวัน พระคุณใดโลกนี้เล่าเต้าแม่ฉัน เพราะฉะนั้นวันเกิดควรเทิดทูนนะเจ้า วันเกิดแม่มีตึงวันนะเจ้า ลูกหลานตังหลายเจ้า ไหว้สาเจ้า สาธุ อ้าว ป้อหนานประเสริฐนาน้อย มาท่านี่สองรอบละ ฮับบ่ตันเน่อ ติดสายเปิ้นอยู่อี่ปอ ป้อหนานประเสริฐนาน้อย มาแหมกำลอ จะฮับหื้อตันกำ ป้อหนานประเสริฐนาน้อย อ่ะ ศรัทธาญาติโยม เหลืออีก 2-3 นาที เดี๋ยวจะพักสักเพลงเน่อ ก่อยไปต่อ เออ จะได้พักสักแป๊บนึ่ง อ่ะ ป้อหนานประเสริฐมาเลย ขะใจ๋ ขะใจ๋ ขะใจ๋เร็วๆ ป้อหนานประเสริฐนาน้อย จะฮับของป้อหนาน มาพอดี เจริญปอน อี่ป้อ ไหว้สาครับ พระอาจ๋ารย์ลูกครับ ปอติดต๋ามฟังอยู่นะครับ ตั้งแต่ปากกับพระกับนั่นพุ้นครับเนาะ จ้าป้อ ครับ ชัดเจนดีเน่อ ถูกเน่อครับ เออ สีคำเรดิโอเนาะ ครับ เมืองน่านเนาะ ครับ สีคำเรดิโอนะครับ ฟังอยู่ตลอดครับ อ๋อ ต๋อนเย็นแต่อันสตาร์วิดีโอ อันบ้านทุ่งมงคลเนี่ยครับ อ๋อ นั่นแหละ สตาร์เรดิโอ บ้านทุ่งเรดิโอ สีคำเรดิโอเนาะ มีหลายเรดิโอเนาะ ครับ ปุ้นเนาะ ครับ ฟัง เออ ฟังสองสถานีเนี่ยครับ เดี๋ยวนี้ เออ นักกะ จะได้ ต๋อนแลงครับ เออ เออ มีโอกาสปี๋หน้าจะไปแอ่ว จะไปแอ่วทุกสถานีเลย ครับ สาธุ สาธุ ขอหื้อลูกได้อยู่เย็นเป๋นสุขเน่อ เป๋นหัวลมใสแก่ป้อแก่แม่ป้อออกต่อไปครับ ขอหื้อลูกฮักษาความดีนะครับเน่อ ลูกครับ สาธุ ป้อหนานประเสริฐนาน้อยนี่ โอ้ อี่ป้อ ลูกหลานเปิ้นอยู่กรุงเทพฯ ปุ้นนะ นี่ กูเตื้อจั่งอั้น ติดต่อกั๋นอยู่ เวลาเปิ้นจะทำบุญนี่ หื้ออี่น้องโอนหื้ออี่ล่ะ 8278 แน่ อันนี้เบอร์ใหม่หรือ อันนี้เบอร์ใหม่หรือ 0 8278 อันปิดวิทยุก่อนเจ้า ปิดวิทยุก่อน แล้วก็ฟังตางเพะ จะทำบุญนี่ นะ นี่มันจ่างเตียกั๋นนี่ เจ้า นะ ปิดวิทยุก่อน 8278 แน่ อันนี้เบอร์ใหม่หรือ ปิดวิทยุ อันนี้เบอร์ใหม่หรือ เจ้า เอ้า บ่ได้เรื่องละ ปิดวิทยุก่อน เวลาโทรมาหื้อบอกหื้อปิดวิทยุก็ปิดก่อน ถ้าอี่แม่ไปหนัวฟังวิทยุมันก็เจ้าๆ อยู่ตี้เก่าก่ะแม่ ฮะ เนี่ย คนใหม่โทรก็ เปิ้นบ่ฮู้ว่ามันอัน ตี้ออกวิทยุมันจะจ้ากว่าตี้เฮาอู้กั๋นนี่ก่ะอี่แม่ เน่อ เอาแหมใหม่ ฝึกแหมใหม่ ปิดวิทยุก่อน นี่ อีกก่ะ ปิดวิทยุก่อนก่ะ เจ้า อ้าว อู้เลย แม่ตี้ไหนเจ้า อยู่ดอยหล่อนะก่ะ ฮะ วัดพงษ์มงคลต้าหล่อ อยู่ฮิมหั้นใดน่ะ ฮะ อยู่ลุ่มวัดหั้นก่ะ เจ้า ไอ้ตั๋วน้อยเป๋นใดพ่อง สบายดีนะ ไอ้เจ้า พร้อมเปย์นั่นนะ เจ้า พร้อมเปย์เอี้ย เขาว่าวันนั้นมันจะเปย์สาว เจ้า มันรูปหล่อ บ่าเดี่ยวอันก๋ำแปงเสร็จแล้วเนาะแม่เนาะ ถมดินแล้วก่ะ ยังบ่เสร็จเลย เอาเหรอ มีบางส่วนล่ะ ค้างตังบ่อน้ำนั่นน่ะ อ๋อ ตังบ่อปู๊นก่อน แล้วตังเหนือเพ่ยังนี่ก็แต่ล่ะ เจ้า เจ้า อ๋อ ตังเหนือนั่นน่ะ โอ้ เปิ้นจ้วยกั๋นแต๊เนาะแม่เนาะ หลายมื้อหลายวันน่ะ เจ้า ถ้าเสียดายอยู่ปู๊นจะได้ไปจ้วยเปิ้น มาจ้วยพ่องก่ะ นั่นแน่ ตึมใค่มีเวลาได้ไป เดี๋ยวนี้ปูกระเบื้องก็หยอกคนเดียวนี่ อ๋อ เจ้า อันจ้างเขาก็มาผ่อสตางค์แล้วสิบ่ปออี้แม่ ก้าจ้างนี่เสี้ยงเป๋น 7-8 หมื่น ว่า เออ เอาก้าจ้างนั้นมาเป๋นวัสดุเหียดีกว่าก้าอีกอะ ก็เลยลงมือคนเดียวเอา จ้างสะ อ๋อ เจ้า จ้าง เจ้า อันคนงานเขามากลปูนหื้อ เจ้า ขอบคุณอี่แม่นะ เจ้า เจ้า มีข่าวสารตังปู๊นฝากมาก่อ มีก่อ ข่าววัดมีก่อ วัดจะมีธรรมะสัญจรวันตี้ 10 ปู๊นก่ะ โอ้ วันตี้ 10 วันตี้ 10ล่ะ 10 เดือนหน้าก่ะ เจ้า เออ เดี๋ยวใก้ๆ ก่อยบอกเนาะ ประกาศหื้อเนาะ ตุ๊ลุงยองก็ประกาศอยู่ก่ะ เจ้า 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 สาธุ แม่บุญฮักษา อยู่ดีมีสุข สาธุ เออ ปี๋นี้ได้เป๋นแม่เลี้ยงมะม่วงละ หมู่อี่แม่เขา เออ มะม่วงได้ผลดี สาธุ เออ มะม่วงปี๋นี้ดอยหล่อ ดอยหล่อพรหมมงคลนี่มะม่วงดีเนาะ สาธุ ฟังเพลงกั๋นแหมสักเพลง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ พระเจ้าเอาเสียมชนาย ใส่บาตร ศรัทธาสาธุชนคนดีตังหลาย ปบกั๋นชั่วโมงตี้สองเนาะ ขอบคุณสำหรับศรัทธาญาติโยมตี้โทรมาในชั่วโมงแรกเนาะ และศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ แม่พิสมัย ศรีเทพธำรง แม่ปาวลี อินทร์สุวรรณ แม่ศรีธร เปรมจิต สมจิต อินทรวิจิตร สาธุเจ้านะ แม่เรือง บุญเรือง ชัยเงินนะ ติดต๋ามกั๋นอยู่ต๋อนนี้ ขออนุโมทนาบุญกับทุกท่านทุกคนตี้สนใจ๋สดับรับฟังธรรมะยามเจ๊า เป๋นเสียงธรรมก่อนรุ่งอรุณ ก่อนอรุณวันใหม่ จะยกย้ายขึ้นมาแตนความมืดมิดตังหลาย ได้ฟังน้ำฟังธรรมก่อนละเนาะศรัทธา ปบปะกั๋นวันนี้อาตมาภาพมาแตนครูบาอาจ๋ารย์ หลายคนอาจจะแปลกเสียงไปว่า เอ๊ะ กู้เตื้อท่านอาจ๋ารย์ ท่านพระครูวัดสันบรรณะบ่ใจ้กา อันนี้จะได้เป๋นท่านอาจ๋ารย์สมชาติไปเหียแล้วนะ มาแตนเปิ้นเนาะศรัทธา แตน 2 ชั่วโมงเลยเนาะ ตั้งแต่ตี 3 จ๋นเถิงเวลานี้ ขณะนี้ เวลานี้ อ้าว ตะกี้ได้อู้จ๋ากั๋นไปเถิงเรื่องของป้อแม่ตี้ห่วงลูกห่วงเต้า บางครั้งบางทีอาจจะดุด่าว่ากล่าว แต่ว่ากำด่าส่วนใหญ่นั้นก็เป๋นกำตี้เตือนใจ๋ หื้อคนเป๋นลูกได้ตระหนักเถิงคุณค่าความ คุณงามความดีของป้อของแม่นะ ตี้มีต่อลูกต่อเต้า สูจะไปเซาะตี้ไหนเหมือนป้อเหมือนแม่นี้ ลูกเหย กึ๊ดดีๆ เปิ้นใจ๊หยังวานหยังก็ขอเต๋มใจ๋เยียะ เต๋มใจ๋ทำ น้อยก่า จะไปหื้อเสียของเสียหายก่า สอนลูกสอนเต้านะ ด้วยความอดทน หลายคนก็ลูกเต้าเป๋นคนดิบคนดีก็เพราะกำสอนแบบเนี้ยศรัทธา อ้าว ชั่วโมงนี้จะอู้เถิงเรื่องของคนเหมือนกั๋น คนเป๋นสัตว์ประเสริฐ คนหรือว่ามนุษย์เป๋นสัตว์ประเสริฐ ธรรมชาติของคน ธรรมชาติของมนุษย์นี่มีแปลกอยู่อย่างนึ่ง ต้องก๋านความสุข แต่มักจะแส่ไปหาความตุ๊กข์ ต้องก๋านความสุขทุกคน ถ้าถามแล้วต้องก๋านความสุขก็ต้องก๋าน เฮาต้องก๋านความสุขกั๋นตังนั้น แต่สิ่งตี้ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สอดส่ายไปหานั้น คือความตุ๊กข์เสียทั้งสิ้น ศรัทธาญาติโยม ชอบเอาใจ๋ใส่ต่อเรื่องของคนอื่น ทั้งๆ ตี้เรื่องของคนอื่นบ่มีส่วนเกี่ยวข้องกับเรื่องความสุขในจิตในใจ๋ของเฮาแต่ประก๋านใด แต่ส่วนใหญ่ก็ไปสนใจ๋เรื่องของผู้อื่นมากกว่าเรื่องของตน พลอยเป๋นทุกข์เป๋นร้อนและเดือดร้อน เป๋นเกียดเป๋นแค้นกับเขาไปโดยถ้าเรื่องราวของคนอื่น ดูคล้ายกับว่าเขาเกิดมาเพื่อจะปาความทุกข์ความร้ายมาใส่ตั๋วมนุษย์เฮานี้ ซึ่งผิดความต้องก๋านของเขาอย่างหน้ามือเป๋นหลังมือ แรกเริ่มเดิมที ทีเดียวจริงๆ นั้น เขาชอบฟังกำพูดตี้ไพเราะหวานหู ฮักความซื่อสัตย์ ฮักความจริง แต่เขากลับประพฤติตรงกั๋นข้าม ก็คือชอบไปเอาใจ๋ใส่กำพูดตี้เสียดสีจากคนอื่น ไปฟังกำพูดประเภทนินทาว่าร้าย แล้วก็ชอบสืบเซาะเถิงต้นตอของคนอู้ แน่ อู้ว่าอย่างใด อู้กับใผ อยากฮู้ว่าใผคนนั้นพูดเถิงตนว่าอย่างใด เสร็จแล้วเมื่อฮู้แล้วก็มานั่งเป๋นตุ๊กข์ มานอนเป๋นตุ๊กข์อยู่ เพราะเรื่องตี้ได้ยินได้ฟังมาเหล่านั้นนั่นเอง ศรัทธา อันนี้คือธรรมชาติของมนุษย์ โดยใจ๋จริง โดยความจริงใจ๋แล้วเขาชอบได้รับความสำเร็จจากหน้าตี้ก๋านงาน บ่ฮู้ว่าเขาจะทำงานประเภทไหนก็แล้วแต่ ก็หวังความสำเร็จจากก๋านงานทั้งนั้น แต่แทนตี้มนุษย์เฮาจะรีบ ทอรีบพายไปหื้อเถิงความสำเร็จ แต่กลับมานั่งคอยจับจ้องดูก๋านทำงานของคนอื่น มากกว่าตี้จะมาทำงานของตั๋วเอง คนนั้นเป๋นอย่างนั้น คนนี้เป๋นอย่างนี้ คนโน้นเป๋นอย่างโน้น ว่ากั๋นหื้อยุ่งไปหมด แต่ก๋านงานของตั๋วเองนะ บ่ทำ อย่างนี้ความสำเร็จในหน้าตี้ก๋านงานของตั๋วจะมีขึ้นได้อย่างใด ศรัทธา เพราะเขาเอาศรัทธา ความเจื้อฉันทะไปมอบไว้กับก๋านงานของคนอื่นเสียหมด คนสองประเภทนี้จึงนับเข้าในจ๋ำพวกคนโบราณประณามว่า แก่งเท้าหาเสี้ยน นั้นเอง บ่ควรตี้ใผจะเอาเป๋นเยี่ยงอย่าง พระพุทธองค์ทรงตรัสว่า นะ ปะเรสัง วิโลมานิ นะ ปะเรสัง กะตากะตัง อัตตโน วะ อวัคเขยยะ กะตานิ อะกะตานิ คนบ่ควรใฝ่ใจ๋เถิงกำส่อเสียดของคนอื่น บ่ควรสนใจ๋ในก๋านงานของคนอื่นว่าเขาจะทำหรือบ่ทำอย่างใด ควรพิจารณาดูว่าตั๋วเองควรทำอะหยังและบ่ควรทำอะหยังจะดีกว่า อันนี้เป๋นกำเตือนของพระพุทธเจ้า บ่ต้องไปแก่งตี๋นหาเสี้ยน ภาษากลางแก่งเท้าหาเสี้ยนนี่ละ บ้านเฮาบ่ต้องไปแก่งตี๋นหาเสี้ยน อันนี้เป๋นกำคมตี้มีความหมายนะ ศรัทธาญาติโยม หลายๆ คนอย่างตี้บอก มักจะบ่ได้เอาใจ๋ไปใส่ก๋านงานของตั๋วเอง มักจะเอาเรื่องเอาจิตใจ๋ไปใส่ในก๋านในงานของคนอื่นเสียมากกว่าตี้จะใส่ใจ๋ในเรื่องราวของตั๋วเองนะ อย่างในเรื่องราวของอันนิทานตี้ในสมัยอดีตกาลเนาะ มีนิทานเรื่องอันลิงล้างหู ศรัทธา อาตมาเคยเล่าไปแล้วครั้งนึ่งเนาะ มีเรื่องเล่าว่าก๋าลครั้งนึ่ง นานมาเมินแล้ว มีลิงฝูงนึ่ง อาศัยอยู่ในป่าบริเวณตี้ฤๅษีอาศัยอยู่ หมู่ลิงหมู่นั้นนี่ได้อยู่ใก้กับฤๅษี ศรัทธา พออยู่ใก้กับฤๅษีก็ทำหื้อลิงตังหลายเหล่านี้เนี่ย ได้ฮ่ำได้เฮียนนะ ศรัทธาญาติโยม ได้ฮ่ำได้เฮียน ได้ฟังฤๅษีเปิ้นสอนอยู่เป๋นประจ๋ำ จึงทำหื้อเป๋นลิงตี้ มีศีลมีธรรม มีศีลมีธรรม เป๋นลิงตี้ฉลาด มีศีลมีธรรมตวย เป๋นลิงตี้ฉลาด มีศีลมีธรรม ฮักษาศีล ฤๅษีเปิ้นฮักษาศีล ลิงก็ฮักษาศีลตวย ฤๅษีเปิ้นอยู่สงบเสงี่ยม ลิงตังหลายหันกิริยามารยาท หันอากัปกิริยาต่างๆ ของฤๅษีก็จ๋ำ จ๋ำไปเป๋นแบบอย่าง จ๋ำไปเป๋นแบบอย่างของตั๋ว ลิงก็เลยก๋ายเป๋นลิงตี้เรียบร้อย ศรัทธาญาติโยม เป๋นลิงตี้เรียบร้อย เป๋นลิงตี้บ่มีปัญหากั๋นนะ ลิงตังหลายเหล่านี้เป๋นลิงตี้เรียบร้อย บ่แก่งแย่งชิงดีชิงเด่นกั๋น บ่ลู่กั๋นกิ๋น บ่ตี๋กั๋นเนี่ย ลิงบางกลุ่มบางพวกนี่ตี๋กั๋น เล่นกั๋น เพลิดเพลินสนุกสนาน แต่ลิงกลุ่มนี้แปลก ศรัทธาญาติโยม ตี้แปลกเพราะว่ามีความผิดปกติจากลิงตังหลายตี้อยู่บ่เฉยอยู่บ่นิ่ง แต่ลิงกลุ่มหมู่นี้นี่นิ่งนะ มีกิริยามารยาทเหมือนกับฤๅษี ศรัทธา เวลาเดินไปตี้ไหนก็เดินผ่อหั้นผ่อนี้ไปเนี่ย สำรวมไป แล้วก็ชอบหาผลหมากรากไม้มากิ๋น บ่ฆ่าสัตว์ตัดชีวิต เป๋นลิงตี้ฮักษาศีลว่าอั้น บ่เกยกัดกั๋น บ่เกยแก่งแย่งอาหารกั๋น มีแต่แบ่งปันกั๋น เล่นกั๋นก็บ่เล่นเพลิดเพลินสนุกสนานเกินเลย จ๋นเป๋นเหตุหื้อทำ ก็สร้างปัญหาขึ้นเนี่ย อยู่ยิ่งเมินเต้าใดเนาะ ลิงอยู่กับฤๅษีเมินเต้าใด กิริยาอาก๋านต่างๆ ของลิงก็แตกต่างจากลิงทั่วไป คล้ายมนุษย์เข้าไปทุกทีทุกทีว่าอั้น ต่อมานะ ลิงตั๋วนึ่ง เดินต๋ามต้านฤๅษี เป๋นลิงจ่าฝูง เดินต๋ามต้านฤๅษีไป ต้านฤๅษีบอกว่า ข้าจะเข้าเมือง เธอบ่ต้องติดต๋ามไปละ เดี๋ยวชาวเมืองเขาจะรังแกเธอ ลิงตั๋วนั้นก็ว่า บ่เป๋นหยังต้านฤๅษี ผมอยากจะไปดูแลต้าน อยากจะไปดูในเมืองว่าเปิ้นมีอะหยังพ่อง รับรองผมบ่ไปทำอะหยังหื้อเสียหายตี้ในเมืองนั้นนะ ผมจะสงบเสงี่ยม ฤๅษีเปิ้นฟังเปิ้นก็เจื้อในลิงตั๋วนี้ เพราะลิงตั๋วนี้เป๋นลิงตี้บ่ค่อยมีปัญหา เป๋นลิงจ่าฝูง เป๋นลิงตี้สงบเสงี่ยมอย่างตี้ลิงมันว่านะ ศรัทธา ฤๅษีเลยได้ปล่อยไป เมื่อฤๅษีเข้าไปทำพิธีในบ้าน เข้าไปในบ้านหลังนึ่งตี้มีคนนิมนต์ไป เปิ้นก็ไปทำพิธีในบ้าน ลิงตั๋วนั้นจึงได้แยกตั๋วกระโดด โลดเต้นไปต๋ามต้นไม้นะ เมื่อกระโดดไปต๋ามต้นไม้ก็ไปเถิงตี้ลานกว้างแห่งนึ่ง มีคนก่ำลังทำกิจกรรม กิจกรรมนึ่ง เข้าไปดูใก้ๆ โอ้ คนก่ำลังฆ่าสัตว์ ฆ่าสัตว์บูชายัญตี้ลานกว้างหั้นนะ ต่อไปนี้พระราชาทรงมีรับสั่งหื้อทำก๋านบูชายัญสัตว์ตี้เอามาอยู่ตี้นี่ทุกตั๋ว มีคนก็มีสัตว์ก็มี ศรัทธา บูชายัญ โอ้ ลิงไปหันอย่างอั้นก็เกิดความสลดหดหู่ใจ๋ สิ่งตี้ลิงหันก็คือเขาก่ำลังฆ่าแพะอยู่ ฆ่าแพะก็คือเชือดคอแพะ เอาแพะมัดไว้นะ แล้วก็หันหน้า เอาคอนี่ไปตางอันเจ้าแม่กาลีตี้เขาปู๋จายัญไปหานั่นน่ะ ศรัทธา ปาดคอแล้วก็หื้อเลือดมันปุ้งไปตี้อันเจ้าแม่กาลีนี่ มีฮูปเจ้าแม่กาลีอยู่ โอ้ ลิงไปหันอย่างอั้น ก็ฮู้สึกว่ามนุษย์นี่ใจ๋ร้ายโหดร้ายเหลือเกิน ฆ่าสัตว์เพื่อจะบูชายัญ เสียงร้องของแพะเมื่อถูกเชือด ลิงตกใจ๋ ตกใจ๋ หนีไป หนีไปต่อ หนีไปตี้อื่นต่อ ก็ไปเจอคนก่ำลังมุงดูเจ้าหน้าตี้ก่ำลังโบยตี๋ป้อจายคนนึ่ง ตี้จุถูกจับได้หลังตี้เขาไปขโมยของเจ้าบ้าน ถูกจับได้ก็เอามาโบยมาตี๋ โอ้ ลิงหันชายคนนั้นฮ้อง โอ๊ย โอ๊ย ผมกั๋วแล้ว ต่อไปผมจะบ่ทำแหมแล้ว อี้นะ เออ บ่ทำก็ได้ บ่ทำก็ได้ บุบตี๋จ๋นสลบไป สลบไปเอาน้ำหดนะ น้ำหดนะ จะเยียะแหมก็บ่เยียะแล้ว บ่เยียะ จ๋ำไว้ บุบ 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 หื้อครบ 600 ครั้ง ตัดโธ่ ศรัทธา เมี้ยเนาะ เป๋นแผลเจ็บไปทั้งตั๋วแน่ ดีบ่ดีก็ต๋ายพร้อม ลิงไปหันอย่างอั้นก็ โอ้ ต๋าย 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 มนุษย์นี่ทำโต้ษกั๋นขนาดนี้ โหดเหี้ยมกั๋นขนาดนี้ น่ากั๋ว คนตี้ทำผิด ลักขโมยเปิ้นนี่ แม้แต่ลิงยังบ่ลักขโมย เป๋นคนยังลักขโมยอยู่กาเนาะ ลิงหันแล้วก็ไปต่อ มีเรื่องดีๆ หื้อดู ลิงก็ ตลาดบ่มีเรื่องดีๆ หื้อดู ลิงก็กระโดดโลดเต้นไปต๋ามต้นไม้ ไปเถิงตลาดอีกแห่งนึ่ง แม่ก๊าสองคนก่ำลังยืนด่ากั๋นด้วยถ้อยกำหยาบคาย มึงคิงฮาบ่าอี่ แล้วด่าโคตรป้อโคตรแม่กั๋น ด่ากั๋นด้วยกำหยาบคาย กำตี้บ่น่าจะเอามาอู้มาจ๋า ก็เอามาด่ากั๋น ศรัทธา จี้หน้าด่ากั๋น ง้อมใส่กั๋นเป๋นตั้งเป๋นตั้ง ถกซี้นขึ้นมาเป๋นกำเป๋นกำ ลิงก็หันว่า โอ้ คนนี้ก๊าขายตวยกั๋นแต๊ๆ จะได้บ่ประนีประนอมหรือว่าฮักกั๋น นี่แย่งลูกค้ากั๋น มาด่ามาจี้หน้า จะบุบจะตี๋กั๋น ทั้งๆ ตี้เป๋นคนบ้านนึ่งจองเดียวกั๋น เป๋นปี้เป๋นน้องกั๋นด้วยซ้ำไป โอ้ มนุษย์นี่ใจ๋ร้ายนักแกนะ ต่อไปก็เดินไปแหม ลิงกระโดดไปแหมหน้อย ก็ไปหันคนก่ำลังตั้งวงจดเหล้ากั๋นอยู่ข้างกาดหั้น ศรัทธาญาติโยม ก้มแง่น ก้มแง่นอยู่หั้น ดื่มไปก็หัวเราะกั๋นไป มีคนนึ่งเมานักเหลือเปิ้น ลุกขึ้นมาเอะอะโวยวายเหมือนกับคนบ้า อ้าว เอะอะโวยวายเหมือนกับคนบ้า เมื่อลิงเจออย่างอั้นก็ โอ้ บ่ไหว บ่ไหว นะ ปิ๊กไปหาต้านฤๅษี ปิ๊กไปหาต้านฤๅษี เมื่อลิงต๋ามฤๅษีกลับไปเถิงป่า หมู่เปื้อนลิงตังหลายก็วิ่งมาหาลิงตั๋วนั้นนะ มารุมล้อมลิงตั๋วนั้นไว้ อยากจะฮู้ว่าไปในเมืองได้เจออะหยังมาพ่อง อ้อ ลิงอันตี้ไปในเมืองมาว่า โอ้ หมู่สูตังหลาย อย่ามาถามเลย อย่าหื้อเฮาเล่าเลยเปื้อนเอ๋ย โอ้ มันบ่มีหยังตี้น่าสนุกสนานน่าเล่าเลย มีแต่เรื่องบ่ดีบ่งามตังนั้น ลิงตั๋วนั้นทำท่าทีอเนจอนาถใจ๋ บ่อยากเล่าหื้อเปื้อนฟัง เพราะว่าเรื่องราวตังหมดมันมีเรื่องหยังตี้เป๋นประโยชน์ต่อหมู่ลิงเขาเลยนะ บ่มีเรื่องดีๆ ตี้จะเล่าหื้อฟังเลย เมื่อถูกรบเร้า รบเร้าหื้อได้อู้ได้เล่าหื้อฟัง ลิงก็บ่ฮู้จะเยียะอย่างใดศรัทธา ก็เลยยอมเล่าต๋ามตี้ได้ไปหันมา เมื่อถูกรบเร้านักเข้าก็จ๋ำเป๋นต้องยอมเล่า ก็บอกว่าในเมืองมีมนุษย์อยู่กั๋นหนาแน่น เป๋นบ้านช่องใหญ่โต เดินกั๋นควักไขว่ไปมา น่าเวียนหัว คนบางคนยกของ คนบางคนแบกของ คนบางคนเดินตะโกนขายของ ขณะตี้เด็กๆ ตังหลายก็วิ่งเล่น ป้อแม่ก็ต้องทำงานอาบเหงื่อตางน้ำ หันแล้วอิดเหนื่อย วะ ลิงเล่า อิดเหนื่อยแตน เรื่องตี้ลิงเล่าหื้อลิงฟังก็ยังเป๋นเรื่องธรรมดา แต่เมื่อเถิงต๋อนหันคนฆ่าบูชายัญแพะร้องลั่น ดิ้นพลาดๆ เลือดท่วมตั๋ว สักครู่ก็ต๋าย จ๋นไปเถิงเรื่องชายตี้ถูกโบยตี๋โดยไม้แส้ เปื้อนลิงตวยกั๋นตังหลายเมื่อได้ฟังก็ปากั๋นร้องเจ๊กจั๊กเจ๊กจั๊กดังลั่นไปหมดนะ เป๋นกิริยาอาก๋านตี้บ่เกยได้ยินมาก่อน เพราะลิงแถวนั้นเป๋นลิงสงบเสงี่ยม ก็ร้องกั๋นเจ๊กจั๊กเจ๊กจั๊ก พอแล้ว พอแล้วเปื้อน บ่ต้องเล่าแล้ว บ่ต้องเล่าต่อแล้วนะ หลายตั๋ว ลิงหลายตั๋วเอามืออุดหู วิ่งไปตี้ลำธาร กวัก น้ำเอามาล้างหู ขณะตี้รำพึงรำพันว่ามนุษย์บ่ฮักษาศีลกั๋นพ่องก้าเปื้อน เนี่ย ขณะตี้ล้างหูแล้วก็มาถามเปื้อนตี้ไปในเมืองมนุษย์นะ ลิ อันนี้เป๋นผิดศีลผิดธรรมตึงนั้นนี่นะ บ่ว่าจะเป๋นปาณาติบาตก็ดี อทินนาก็ดี ตลอดเถิงในเรื่องของมุสาจารา เวรมณี ตลอดเถิงสุราเมรยะนี่ เป๋นผิดศีลกั๋นหมดนี่ มนุษย์ตังหลายเขาบ่ฮักษาศีลกะ นะ ก็เลยถามเปื้อนลิงไป เปื้อนลิงก็ว่า โอ้ ถ้าเขาฮักษาศีลดี เขาจะไปเยียะหยังอย่างอั้นเปื้อน นี่แสดงว่าเขาบ่ได้อันฮักษาศีลนะ ได้ฆ่าสัตว์ตัดชีวิต ลักของเขานะ อู้พูดปดมดเท็จ ฤๅษีนั่งฟังอันลิงตั๋วนั้นเล่าหื้อเปื้อนมันฟัง โอ้ ก็แอบถอนหายใจ๋ว่า ก็อย่างตี้ลิงมันว่าแต๊ มนุษย์เมืองคนนี่ โอ้ แทนตี้จะฮักษาศีลปฏิบัติธรรม อันนี้ตึงวันนี้ก็ดูแล้วก็น่าจะอายลิง เพราะว่าลิงตังหลายตี้อยู่ในสถานตี้ตี้เฮาอยู่นี่เป๋นลิงตี้บ่มีปัญหา เป๋นลิงตี้ฮักษาศีล ไปเมืองมนุษย์แล้ว โอ้ คนตี้บ่ฮักษาศีลมีนักกว่าคนตี้ฮักษาศีล คนตี้ฮักษาศีลมีแค่หยิบมือเดียว นอกนั้นคนส่วนใหญ่นั้นก็ผิดศีลผิดธรรมนี่นักเต้ากับใบไม้ในป่าว่ะ ฤๅษีได้กึ๊ดอย่างอั้นก็บอก โอ้ ลิงเหย ตั้งแต่นี้ต่อไปเธอตังหลายบ่ต้องตวยฉันไปเน่อ ในเมืองมนุษย์มีแต่เรื่องราวตี้บ่ดีบ่ดีอย่างเอี้ยนะ เกิดขึ้นตลอด ความอิจฉาริษยา และสิ่งตี้เธอได้หันนี่นะ มีแค่น้อยนิดตี้เฮาได้หันมา ตั้งแต่สมัยก่อน ตั้งแต่ตี้เฮาเป๋นมนุษย์นี่ มีเรื่องราวมากมายกว่านี้เน่อ ท่านตังหลาย โอ้ มนุษย์นี่เป๋นสัตว์ตี้คบยากตี้สุดเน่อ ตลบตะแลงก็ปานนั้น ขี้จุ๊ขี้ล่าย ขี้หลอกขี้ลวงก็ปานนั้น 18 มงกุฎนี่มีนักมีหลายเน่อ หมู่แย่งผัวจาวบ้านก็มีนัก หมู่แย่งเมียจาวบ้านก็มีหลาย หมู่ตี้ฉ้อโกงคดโกงนี่ อย่างตี้เธอหันนี่ โอ้ ยังจิ๊บจ๊อยไปนะ คนตังหลายนี่ส่วนใหญ่บ่สนใจ๋เรื่องของตั๋วเก่า มักจะสนใจ๋เรื่องของคนอื่นเป๋นส่วนใหญ่ ก็เล่าหื้อลูกหลานลิงได้ฮับฟังกั๋นศรัทธา อ้าว ขอหื้อศรัทธาได้ฟังเพลงแหมสักเพลงเนาะ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ อ้าว ศรัทธาญาติโยม ฟังเพลงไปนึ่งเพลงเนาะ พอได้ผ่อนคลาย พอได้สบายสบาย เอาละ โอ้ เรื่องของมนุษย์คนเฮาเนาะ มีต้องก๋านความสุข แต่มักจะไปสนใจ๋เรื่องราวตี้ทำหื้อตั๋วเองเป๋นทุกข์ไปเสียส่วนใหญ่ ดังตี้กล่าวมา ศรัทธา ต้องก๋านความสำเร็จ แต่ไปมองความสำเร็จของคนอื่น บ่ได้ทำงานของตั๋วเองหื้อประสบความสำเร็จ ก็เลยบ่ค่อยสำเร็จเต้าใด ฉะนั้นพระพุทธองค์จึงตรัสเตือนสติไว้ พุทธภาษิตตี้ตรัสไว้ บ่ควรใฝ่ใจ๋เซิ่งกำส่อเสียดเสียดสีของคนอื่น บ่ควรสนใจ๋ในก๋านงานของคนอื่นว่าเขาทำหรือบ่ทำอย่างใด แต่ควรจะพิจารณาดูว่าตั๋วเองควรทำอะหยัง บ่ควรทำอะหยัง จะดีกว่า อันนี้เป๋นพุทธภา มานินะ ปะเรสัง กตา กตัง อัตตโน อวัคเขยยะ กตานิ อกตานิ นะ ก็คือบ่ควรจะใส่ใจ๋ คำนึงเถิงกำเสียดสีของคนอื่น นะ มันบ่มีประโยชน์หยังกับเฮา บ่ควรสนใจ๋ในก๋านงานของคนอื่น เขาจะทำอย่างใด บ่ทำอย่างใด แต่ควรใส่ใจ๋สนใจ๋งานของตั๋วเอง งานของตั๋วเองเฉพาะหน้านั้นนะ ควรจะทำอย่างใดหื้อประสบความสำเร็จ เอาใจ๋ใส่จดจ่อกับสิ่งตี้ตั๋วเองทำนั้น เถิงจะถือว่าเฮาได้ทำหน้าตี้อย่างถูกต้อง สมกับตี้ได้เป๋นมนุษย์นะ แล้วก็ได้พบพระพุทธศาสนา ได้มีกำสอนดีๆ หื้อเฮาถือปฏิบัติเป๋นวัฒนธรรมประเพณี อ้าว จะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา เพราะว่าช่วงเจ๊าๆ นี่มีหลายตี้หลายแห่งเปิ้นฟัง เป๋นก๋านเช็คเสียงว่ามันไปเถิงตี้ไหนพ่อง ตางเวียงป่าเป้านี่ถ้าบ่เถิงเนาะ โยมแม่จิรพันธ์ หมู่ป้อเถิงก่อเวียงป่าเป้า เวียงป่าเป้านี่บ่หันโทรมาสักสาย น่าจะบ่เถิง ปี้น้องตางเมืองฝางก็ถ้าบ่ตื่นกำเตื้อนะ แม่จันทร์ศรี สุขา แจ้งหัวลิน ตื่นแล้วยัง แม่จันทร์ศรี แม่บัวพัดนะ แม่อาม แม่มีเน่อ กึ๊ดเติงหาอยู่เน่อ ปี้น้องตางเมืองน่านนี่ก็ฟังกั๋นหลายพื้นตี้ ปี้น้องตางเมืองปาน อ้าว แม่สายพิณ วันนี้มีเวลาหื้อหลายหน้อย แม่สายพิณ แม่สายพิณ แม่สายทองนี่ยังบ่มากำเตื้อก่อ มาช่วงตี้สองนี่ละก้าเนาะ แม่สายพิณเน่อ เจริญปอนได้เลย เอาข่าวจ๊อยข่าวซอมาอู้กั๋นหน้อยเลาะ แม่สายพิณ กัลยา อ้าว บ่ตันบรรหงละ บรรหงมาก่อน บรรหง กราบไหว้สาท่านพระมหาเจ้า เจ้าแม่ ฟังตั้งแต่ตี 3 มาแล้วเน่อ ต๋อนแรกมาโทรนะ มาโทรต๋อนสองเพ่นเนาะ เจ้า โธ่ ทำบ่ดีกับยายลิงกับเจ้า กราบไหว้สานะเจ้าท่านพระมหา แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเน่อ ฟังตั้งเมื่อตี 3 มาแล้วเน่อเจ้า บ้านโฮงนั้น ชัดเจน ชัดเจนดีเน่อเจ้า ขึ้น 98.75 บ้านห้วยตองสากอันนี้นะเจ้า เจ้า บ้านโฮงละปูนนี่อันบ่าลำไยลงอะยัง ลงแล้ว ฝนก็อ่อยโตย แต่ว่าก็อ่อยนะเจ้า โอ้ กราบไหว้สาเน่อ เปิ้นฟังกั๋นนักกั๋นหลายนะเจ้า ท่านพระมหาเจ้า โอ้ ขอบคุณ ขอบคุณแม่เพ็ญ เจ้า เจ้า กราบไหว้สาเน่อ สาธุ สาธุเน่อเจ้า มวยแตน มวยแตนวันนี้เนาะ เจ้า เจ้า มวยแตน แม่เพ็ญ แม่เพ็ญคนสู้ชีวิตอยู่ใก้กั๋นนี่ ปี้กับน้อง เจ้า ไหว้สาเน่อท่านมหาเน่อ เจ้า แสงไฟ เอ้า เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนเน่อ สาธุ ธรรมะเรื่องนี้นี่ก็มีสาระดีเน่อท่านมหาเน่อ เจ้า อี่แม่สบายดีเนาะ กำลัง ใจ๋เน่อ สบายดีเจ้า นั่ง ผมแบ่งเน่อเจ้าท่านมหา เออ ดีละ ดีละ อ่ะ ทำกั๋นไปเนาะแม่เนาะ เจ้า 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 อ้าว แม่นวลยอดคำปัน เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า เก็บเมี่ยง เสียงหาย เก็บเมี่ยงก่อ ฮะ เออ บ่าเก็บหูซาเนาะ หูซา ก่ำลังหูด 3 วันอยู่ เจ้าแม่ อยู่บ่ได้ก็บ่มีรายได้ก็ ไปจ้างอะเนาะ บนบ้านนี่บ่ได้ เจ้าแม่ ไปไก๋แม่ก็บ่ไป มันหนัก ซานะ เจ้า กลางวันก็อยู่เนี่ยกะเนี่ย กิ๋นไว้ส่งเจ้าอาวาสไว้เปิ้น เปิ้นอาพาธเปิ้นเนี่ย เจ้า อีแม่ แม่ก็ขอมาโยนหื้อแม่เนี่ย แล้วก็แม่ก็ต้องเนี่ยไปก่อนเนาะ เจ้า ดีละ เอาบุญไปแม่ เจ้า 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 สาธุเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อลุงเน่อ สาธุ โยมแม่ศรีนวล ยอดคำปัน เจริญปอนแม่ สวัสดีครับ อาจ๋ารย์ อ๋อ ป้อโลนี่ ป้อหยังนี่ นี่จากเวียงน่านเน่อ ป้อแก้วเมืองบ้านทุ่งน้อยเวียงน่านเน่อ ป้อแก้วหยังก็ ป้อแก้วบ้านทุ่งน้อยครับ บ้านฝายน้อยเหรอ บ้านทุ่งครับ ทุ่งน้อย ทุ่งน้อยครับ อ๋อ ทุ่งน้อย นึกว่าฝายน้อยยังก่อน ทุ่งฝายเมืองน่าน ฟังสิงห์คำนะครับเน่อ อ๋อ สิงห์คำเรดิโอเนาะ ต๋อนตี้แม่แลงมันตี้ 2 ทุ่มก็ฟังอัน คนฮักกรุงเวียงตี้บ้านน่าน คือมีสถานีมาทุ่งน้อยเนี่ยครับ อ๋อ สถานีเปิ้นนักเนาะป้อเนาะ ครับ ฟังกูกู บ่ได้ทำดีกับอ้ายลิงเนาะ แต่ก็ทำดีกว่าอ้ายลิงอะ ลิงเปิ้นยังฮักษาศีลเนาะ ครับ ฟังอยู่ตัวแม่ ผมมีพระอาจารย์นั่นเปิ้นก็บอกแม่ก็ว่าจะเนี่ย ก็มีใครกูคนน่ะเนาะ เออ ใจ้ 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 เปิ้นสอน แต่ว่ามัน เฮาฟังพิจารณาดีๆ มันถูกต้องน่ะเนาะ ต้อง เออ มันถูกต้อง ถูกต้อง นี่นะ มันก็ป้อนมาเป๋นเนาะ พระอาจารย์เน่อ ฟังถูกๆ เน่อ สาธุ อี่ป้อ ต๋อนออกนี่ทุกครั้งเนี่ย ฟังเรียนสัมภาระนะ ฟังข่าว ฟังอันซ้ำมันนั่นนะ เออ เออ เดี๋ยวอยากสมองนั่นนะ เออ หลักประมาณ ใจ้ ฟังตลอดครับ สาธุ สาธุ แม่รักไม่ลืมให้ก๋ำลังใจ๋อยู่ตรงนู้นเน่อ สาธุ ป้อ มีความสุขความเจริญ ขอพระอาจารย์จงมีแต่ความสุขความเจริญ บ่ว่าอย่างทุกสิ่งทุกประก๋านเน่อ สาธุ สุขภาพ เอาอันตังเมืองน่านนี่เปิ้นปั๋นปอนเก่งเฮาเฮ้ยเนาะ เจริญปอนแม่ ฮับสายแล้ว สาธุเจ้า แม่ฟังอยู่เลย ชัดเจนดีกา เจ้า แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า เนี่ย ศรีวิไล ป่าลานดอยสะเก็ดเนาะ ฟังตั้งเจ๊าแล้วเจ้า ทำไม่โอนเน็ต อ้ายลิงน่ะเจ้า เจ้า ทำดีกว่าอ้ายลิงเนาะ เจ้า เออ ลิงก็ฟังเรื่องนี้ไปล้างหูกั๋นลุบๆ ลิงอะ เจ้า เนาะ โอ้ ฟังตั้งเจ๊าแล้วเจ้า บอกติดต๋ามเจ้า สาธุ ขอบคุณแม่เน่อ เจ้า แม่วันบ้านทุ่งกล้วย ตำบลบ้านเอื้อม เจริญปอนแม่วัน หลับอยู่กา ออย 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 นี่ มันตื่นมาตี 3 ไปแล้ว อ๋อ ตื่นมาตี 3 ปู๊นแล้วลอ เสียงเปิ้นเบาบ่ได้เนาะ มันแม่ ต้องแม่ แม่ของแม่ได้ 107 ปี๋อะ โอ้ อย่างมัน อายุยืน แต่ว่าอี่แม่เต้าใดเดี๋ยวนี้ แม่ 77 77 โต้ 107 ปี๋นี่แหมหลายปี๋นะ ปี๋เก้ายัง 97 แล้วนะ ดู โอ้ อายุยืนดีละ ดีละ คนมีบุญมาเกิดตวยกั๋น คนใจ๋บุญ ใจ๋ดี ใจ๋งาม ปี๋ตี้สอง 94 90 ป๋าย 90 ป๋าย อี่แม่เป๋นลูกหล้าเปิ้นกา เจ้า ปี๋ตี้สาม 85 แม่ 77 เอา 77 เกยมาแอ่ววัดบรรพตหรือยัง แม่ไปวัดด้านพระบาทวันตี้ 8 แล้วลูก อ๋อ ดีละ ดีละเนาะ ได้ปะกั๋นแล้วเนาะ เจ้า เจ้า สาธุบุญฮักษาแม่เน่อ เจ้า ขอบคุณหลายๆ ปี้น้องทุ่งกล้วย ปี้น้องทุ่งกล้วย ญาติปี้น้องก็อยู่หั้น ลุงสม ป้อสม บ้านทุ่งกล้วยก็อยู่บ้านเดียวกับอี่แม่เนาะ แม่เครือวัน บ้านหนองเต่า หนองเต่าคำสันทราย อ่ะ โทรมาแหมใหม่ แม่เครือวัน แม่พิสมัยฟังอยู่ แม่สิรินทิพย์บุญเลิศก็ฟังอยู่ คุณอำพรนะ สาธุ ฟังอยู่เจ้า แม่จีรพันธ์ โมปอ ก็ฟังอยู่ ตางเฟซบุ๊กไลฟ์นะ เอา ตางเวียงป่าเป้านี้ ต๋อนเจ๊านี่ถ้าได้ยินเสียงกั๋น มีศรัทธาญาติโยมโทรมาอยู่ ตางเมืองฝางก็เหมือนกั๋น เมืองฝางดับปิ้งเฮาเฮ้ย เมืองฝางอย่างใดจ๊ะ ปี้น้องตางห้วยงูใน แม่บุญปั๋น แม่บุญปั๋น แม่จันทร์ศรีสุขา แม่จันทร์ศรีสุขาปกติโทรมา วันนี้สงสัยเมืองฝางสัญญาณไม่ดีเนาะ ถ้าสัญญาณดีตึงมีคนโทรมาสักหน้อยนะ แม่มะลิวัลย์พิเคราะห์งาน ลองเช็คดูเน่อ ถ้าสัญญาณบ่ดีก็บอกกั๋นจิม เออ เปิ้นได้ฟังแหมเนาะ ถ้าเปิ้นฟังตางเฟซบุ๊กไลฟ์ก็จะได้ยินอยู่เนาะ ยายพรเนาะ ยายพรร้องวัวแดงนี่ถ้าจะบ่ตื่นแต่กะหา ยายพรร้องวัวแดงข้างก๋ำแปงวัดตี้ลุงตุ๊ลุงยองจังหวะหื้อนี่นะ ยายพรร้องวัวแดงถ้ายังบ่ตื่นแต่ ถ้าตื่นนี่ตึงโทรมาละนะ ยายพร อ่ะ ศรัทธาญาติโยม วันนี้ก็ได้อู้หลายเรื่องหลายราวเนาะ เรื่องของป้อแม่สั่งสอนนะ บ่อยู่ถ้อยบ่เอากำ มักจะโดนด่าว่า เออ ถ้าป้อแม่บ่อยู่ก่อนมึงเฮ้ย ถ้าป้อแม่บ่อยู่มึงจะฮู้สึกนะ มึงจะฮู้สึก แม่สมบูรณ์บ้านไร่ศิลาทอง เฮา ตื่นฟัง ตื่นฟัง เออ แม่ ร้อนแม่ เมาหัวเลยนะ ทีละกัด เออ อ้วนล้ำไปอ่ะ เมา ยามัน มันเมา เจ้า ก่อนโดนด่าก่อ จั่งโดนด่าก่อ ถ้าป้อแม่บ่อยู่ มึงจะฮู้สึกอี้นะ เออ เออ คนเดียวนี่ด่ายังอี้บ่ได้ เขาบ่ฟังเนาะ เออ คนเดียวบ่สนใจ๋ฟังอะ กำสอนกำหยัง หาว่ากำจ่มกำแจ้งอย่างเดียว คนสมัยก่อนเปิ้นสอนเปิ้นด่า ก็ด่าตวยสอนตวยอะเนาะ เจ้า สาธุเน่อ ปันกั๋นคนน้อย แม่จันทร์สม มณีจักร ปี้น้องฝางเสียงดังก่อแหละ ฝางล่ะ รีบกอบรีบกุย รีบถ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าต้านมหาเจ้า เจ้าแม่ โอ้ วันจันทร์ถ้าฟังไหนก็ได้ หลับ หลับม่วน ตื่น 5 โมงกะ เออ ตี 5 ปู้นน่ะ โอ้ ตื่นมาไปตันหยังแล้วนะ แต่ก่อนกั๋น เอาเทปขององค์หลวงพ่อสนองวัดสังฆทานออก เออ ดี ก็ฟัง ม่วนเหมือนกั๋นเจ้า เออ ดีแล้ว ดีแล้วเนาะ เจ้า เจ้า ให้ก๋ำลังใจ๋นะเจ้า ขอบคุณ ตางเมืองฝางชัดเจนดีเนาะ ชัดเจนดีเจ้า น้ำบ่อสวา ชัดเจนดี สาธุ สาธุ ขอบคุณ เจ้า อีแม่ นมัสการเจ้า เออ โอ้ น้ำบ่อสวาดังอยู่เหรอ แม่จันทร์ศรีบ่ตื่นแต่ลูกนี่ แม่น้อม สุภาวงศ์ เจริญปอน แม่น้อม เจ้า ฟังตึงเจ๊าละเด้อ ฟังแต่เจ๊าละ ยามน้อยโดนด่าก่อ หือ เจ้า ลึกอยู่ก้านี่ ฮะ ลึกก่อ ถ้าป้อแม่บ่อยู่ มึงจะฮู้สึกอี้นะเนาะ ฮะ เออ จะหาใผดีอย่างป้ออย่างแม่สูนี่อี้นะ เออ โดนด่าหมดอะเนาะ เจ้า สาธุ บุญฮักษาแม่นะ เจ้า สาธุเจ้า แม่น้อม สุภาวงศ์ เอ้า อี่แม่ นึกว่าอันตางเมืองฝางได้ยินเหียก้า ดับปิง มีใผโทรมา เออ ดับอัน มันนั่น ชัดเจนแน่นอน แม่หลับก้าตื่นมาเดี๋ยวเนี้ย โอ้ ก่ำลังตื่นแหมเนาะ ดีละ โอ้ หลับดีก็พักผ่อนไป เจ้า ได้ยินมา สมชาติว่า ใผเมืองฝาง ใผเมืองโทร ชัดเจน ชัดเจนหมดหน่อยอะ ได้ยินตื่นว่า เออ โทร เออ เนาะ โทรมาเหียหน่อย จะได้ฮู้ก็ว่าเมืองฝางชัดดีเนาะ ชัดจะดีเหรอ เจ้า อี่แม่ นึกว่าฝนตก ฝนหึมนัก ฝน อัน เออ สัญญาณดีจ้าอะ เจ้า ฝนตกตะวันเหรอ เจ้า สาธุเน่อแม่เน่อ ใจ๋เน่อ สาธุ บุญฮักษาโยมแม่ ขอบคุณหลายๆ โทรมาแจ้งผลก๋านฮับฟัง แม่กรกมล ดอยน้อย นมัสการค่ะ ต้านมหา แม่กรกมลไปเที่ยวด้วยกั๋นไหมนี่ แม่ไม่ได้ไปหรอกค่ะ ฝากฟอร์มไปแล้วค่ะ เพราะว่าแถวนี้ไม่มีใครไป อ๋อ ฝากโมทนาบุญด้วย แล้วก็ฝากฮอมไปแล้วค่ะ ความจริงเขาไม่มีใครไปนี่น่าไปนะ เพราะจะไปเล่าให้เขาฟัง โอ้ย สนุกจังเลย เขาจะได้ไปวันหลัง ถ้ามีรถไป มีเพื่อนไปก็จะไปอะค่ะ ท่าน ต้องมีเพื่อนด้วย หาเพื่อนข้างหน้า หาเพื่อนเอาข้างหน้า คนเก่งอย่างแม่กรกมลนี่ใครก็อยากเป็นเพื่อน สาธุนะแม่นะ จ้า ขอบคุณ แกล้งแม่เล่น คิดถึงหาฟังตลอดแต่ไม่เคยโทรละจ้ะ สาธุ ขอบคุณค่ะ จ้า นมัสการค่ะ เจริญพรแม่สำริด ปี้น้องนาเหลียงมาแล้ว เจ้า นาเขียวมีกะ มีกั๋นนาเหลียงกะ เจ้า เขียวริ้วละก้าม เดี๋ยวนี้นาเปิ้นเนาะ เข้าตังปุ้น แม่ฟังแต่เจ๊าละ เจ้า ม่วนดีเนาะ เออ แล้วเพลงก็ม่วนดีนะ เออ เพลงม่วนอ่ะ ฟังเพลง เปิดเพลงหื้อฟังป่อง แต่จะสีจะเหงา จะใค่หลับก็เปิดเพลงคั่นพ่องเนาะ อู้ไปอู้ไปต๋ากระตุกไปตุกไปนี่ต๋ามันเป๋นหยังบ่ฮู้ เออ สาธุนะแม่นะ เจ้า ขอบคุณปี้น้องนาเหลียงเมืองน่าน แม่สุทัศน์ โอ้ ปี้น้องแม่วางหายไปเมินแล้วนี่ เก็บลำไยอยู่ก้า หืม ฮัลโหล สาธุ ฟังอยู่เน่อเจ้า เก็บลำไยอยู่ก้า ลำไยก่ำลังแล้วเจ้า เออ น่ะ ก็ได้หลายอยู่เนาะ ปี๋นี้เนาะ เออ บ่ได้นักเจ้า แต่มันจะ สวนลำไยมันจะนัก ปอกแหน่ ปอกแหน่อีกอะ ลุงใจ๋ว่า หืม เออ ดีละ ตังแม่วาง ตังอันดอยหล่อบ้านโฮ่งอย่างนี้มัน นี่นักเนาะ ลำไยกับมะม่วงเนาะแม่เนาะ เจ้า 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 สาธุเน่อ อยู่ดีมีสุขนะโยมแม่ ได้ไปแอ่วตี้เปิ้นก่อนี่ บ่ได้ไป โล่งนี้มีใผไปสักคนท่าน เออ ดู หม่องนี้ ไปถามใผ เปิ้นก็ไก๋จ้ะ เป๋นหยัง เป๋นหยัง เออ ก้าแม่ ขนาดหมู่อี่แม่มไปยังเดี๋ยวนี้ เปิ้นน่ะ 700 ป๋ายคนปุ้นละ 770 ป๋ายกว่าคนปุ้นละ เออ สาธุเน่อแม่เน่อ บุญรักษา อ้าว ศรัทธาญาติโยม ก็ขอบคุณนะ แม่คำมวล ทะกุลกิจ อำเภอป๊าว แม่คำมวลมาใหม่ แม่คำมวลมาแถมใหม่นะ แม่คำมวลอยู่ตี้ไหนมาแถมใหม่ โอ้ โอ้ มีภาพถ่ายจากญาติโยมส่งมาให้ จากเมืองฝาง ขอบคุณ สาธุเน่อ นมัสการท่าน ฟังอยู่เจ้า ชัดเจนดี แจ้งผลการรับฟังจากตางเมืองฝาง ปี้น้องตางเมืองป๊าว เกือบบ่ตันแล้ว เกือบบ่ตัน เกือบบ่ตัน ได้ยินอาจ๋ารย์นะ เจ้า อี่แม่ เจ้า เจ้า แม่โทรใจ๋เน่อ เจ้า สาธุ เจ้า ขอบคุณเจ้าแม่ เจ้า เจ้า ไหว้สา เจริญปอน ปี้แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี นมัสการเจ้า ฟังอยู่เน่อเจ้า เจ้า หืม หมดละกา หมดกำอัวละ ฮะ หมดละ หืม ฟังอยู่เจ้า เออ ฟังอยู่เจ้า ฟังอยู่เจ้า บ่ได้ดู เจ้า ฟังอยู่เจ้า สาธุ ท่านบ่ออก แต่ว่าวันหยัง วันจันทร์ วันจันทร์กะ วันจันทร์ได้หลับลวดอะ ลวดเถิง 5 โมง ก็ท่านเฮ็ดต๋ามวันค่ำแล้ว เออ นั่นน่ะนะ แม่หันอยู่ เออ มันอิดล้ำไปเนาะ เออ แม่น เจ้า สาธุ ขอบคุณแม่นะ เจ้า ปี้น้องยางเนิ้ง สารภี เจ้า อยู่ปื้นต้นยาง เจริญปอน ไหว้สาเจ้าท่าน แม่หยังนี่ เสียงงานโทรศัพท์ใหม่กะ เบอร์ใหม่กะ เจ้า ได้ฟังมาเมินมาหลายปี๋แล้วนะเจ้า 3296 แม่ นะเจ้า แม่หยังก็ แม่วันดี กาลพัฒน์ บ้านมิตรอาราม ไชยปราการเจ้า กาลพัฒน์ เจ้า บ้านหยังก็ บ้านมิตรอาราม ไชยปราการเจ้า มิตรอาราม อ๋อ ไชยปราการ ไชยปราการบ้านเดียวกับแม่อันนั้นกะ แม่ศรีธรเนาะ อยู่คนละตำบล เจ้า อ๋อ แม่ศรีธรเสียงดีนี่ ช่วงนี้บ่ค่อยได้โทรเต้าใด แต่ลักฟังตางเฟซบุ๊ก แต่จะไปตวยกั๋นอยู่นะเจ้า อ๋อ อันโยมแม่กับแม่ศรีธรจะไปอะหยังก็ติดตานเตียนเก้าวัดนะเจ้า โอ้ มาก่อละ เออ ได้ปะกั๋นเนาะ จะได้ปะกับต้าน จะได้หันหน้าต้านกำนันน่ะเนาะเจ้า โอ้ ได้หันกั๋นกำเตื้อกะ บ่ได้หันเจ้า อ๋อ ต้องซื้อผ่อเน่อ ฮะ แม่วันดีต้องซื้อผ่อนะ ไปเหมือนกั๋น ฮะ ต้อง โยมแม่ก็ไปตลอดอะ แต่บ่ฮู้ว่าจะตรงไหนอะ เจ้า เดี๋ยวจะเอากล้องเตอร์เวอร์ไปตวย ใผใค่หันอาจ๋ารย์สมชาติมาจ่ายตังค์ตังเพเองน่ะ เจ้า สาธุ สาธุ เจ้า สาธุ อ้าว ปี้น้องตางเมืองฝางเนาะ ศรัทธาต้องขอขอบคุณทุกท่านทุกคนเน่อ ตั้งแต่เจ๊าเถิงต๋อนนี้นะ แม่วันดี กาลพัฒน์นะ แม่ศรีวิไล พรหมโลกนะ แม่สุแก้ว คำอ้วน ศรีโพธาราม แม่คำนวณ ทกุลกิจ จากอำเภอป๊าว แม่สุทัศน์ แม่วาง แม่สำริด ปี้น้องนาเหลียง แม่กรกมล ปี้น้องจากดอยหล่อ แม่บัวพัด กุหลั่น ต้นส้าง ฝาง แม่น้อม สุภาวงศ์ แม่จันสม มณีจักร แม่สมบูรณ์ วงแสน บ้านไร่ศิลาทอง แม่วัน บ้านทุ่งกล้วย ต๋ำบลบ้านเอื้อม แม่ศรีวิไล แม่ศรีวิไล แล้วก็แม่คำนวณ ยอดคำปัน แม่เพ็ญ คนสู้ชีวิต แม่สุแก้ว ศิลาพร ศรีเตี้ย แล้วก็ป้อหนานประเสริฐ ปี้น้องจากนาน้อย แม่ดวงดี นาลาตะ น้ำรัตน์ จอมตอง แม่คำนวณ ดินดำ แม่อุ๊ยอิน แม่สาบสะเมิง แม่หม่อม อินแก้ว ตันวงศ์ เหล่าผาก๋อย น้ำดิบนะ เหล่าผาก๋อย น้ำดิบ แม่น้อย อุตุดี แม่ขจร ปินเจล่า แม่จันแก้ว อินตจักร ขวงแม่ตาล ปงยางคกนะ สาธุอนุโมทนาบุญกับทุกสายตี้โทรมาอู้มาจ๋ามาหื้อก๋ำลังใจ๋กั๋นในวันนี้ ตลอดเถิงตังศรัทธาญาติโยมตี้ฟังตังไลฟ์สดเนาะ จัดรายก๋านไปตวยก็ไลฟ์สดไปตวย ไลฟ์สดเปื้อจะหื้อคนตี้เปิ้นบ่มีวิทยุได้ติดต๋ามฮับฟังตังไลฟ์สดตวย ขอบคุณกับศรัทธานาบุญทุกตี้ทุกแห่ง ตึงจังหวัดลำปาง ตึงจังหวัดเจียงใหม่ ตึงจังหวัดเจียงฮาย เจียงใหม่หลายพื้นตี้เนาะ เจียงใหม่ แล้วก็ลำปูน ลำปูนก็หลายพื้นตี้ตี้เปิ้นติดต๋ามฮับฟังตวยเหมือนกั๋น ตี้ลำปาง 106.50 เมกะเฮิรตซ์ ก็ออกอากาศหื้อได้ฮับฟังกั๋นอยู่ เอาละ สำหรับวันนี้ก็ได้เวลาตี้จะพักผ่อนแล้วนะ ก็ขอขอบคุณกับทุกท่านทุกคนตี้ติดต๋ามหื้อก๋ำลังใจ๋กั๋น เกิดมาเป๋นมนุษย์ ปรารถนาความบริสุทธิ์ ปรารถนาความสุขแก่ต๋นแก่ตั๋ว ก็ต้องพยายามทำอย่างตี้พระพุทธองค์ทรงตรัสบอกสอนไว้ บ่ควรใส่ใจ๋กำส่อเสียดเสียดสีจากผู้อื่น บ่ควรใส่ใจ๋ก๋านทำงานของคนอื่น ว่าเขาจะทำหรือบ่ทำอย่างใด แต่ควรพิจารณาดูว่าตั๋วเองควรทำอะหยัง และบ่ควรทำอะหยัง อย่างนี้ถึงจะจื้อว่าเป๋นบุคคลผู้ตี้เจริญไปหน้าอยู่ในอย่างเดียวนั่นเองเนาะ ก็ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธานาบุญทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง